Ghost Story Wa Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထုံနဲ့တင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိတ်သင်္ခါရေးသားထားတဲ့ Kiswa Nadi ပုံနှံမီဆိုတဲ့စိတ်ဝင်စားပွဲဇာတ်လမ်းအစားဆုံးကိုထုံနဲ့တင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဇာတ်လမ်းအကြောင်းအရာမစားသေးခင်မှာကျမတို့ရဲ့ Ghost Story Wa Channel ကို Subscribe နဲ့အတူဘေးနားခေါင်းလောင်းလေးနှိပ်ပေးဖို့တောင်းဆိုပါရစေ။ကျေးဇူးပါဒါဆိုရင်တော့ဆက်လိုက်ပါတော့မယ်။ကျမတို့ခိုင်ပါရှင်။စတူရဆိုရင်တော့စရိုးကြချောင်းမှဈေးကြီးတဝိုက်ထိတောင်မြောက်ဝဲရမှာလူနေထိုင်မှုများပြားတယ်။ကလရံမြက်ကမ်းနဲ့မော်လိပ်အိုရန်ဝီစာယူပစတဲ့ရွာတွေမှာလူနေထိုင်မှုများပြားတယ်။ရွာလို့သာပြောတော့လေချောင်းဝဲရတစ်ဖက်တစ်ချက်မှာမြို့နယ်တစ်ဆက်ထဲရှိနေတဲ့အတွက်များစွာစီကားတယ်။စနေရဆိုတဲ့ဝဟာရမှာရက်ွက်12ခုကိုပြောဆိုခြင်းဖြစ်ပြီးတော့အဲ့ဒီရွာတွေကိုပြောဆိုခြင်းသာဖြစ်ပြီးတယ်။ညာနေဖြူလို့နေတဲ့ရွာမှာဒညဝရီရွာဖြစ်ပြီးတယ်။ဒညဝရီရွာမှာဆက်ရိုးကြချောင်းတွဲမှာဖြစ်တယ်။ညာနေဖြူရဲ့မိဘတွေမှာဥကျော်ဖြူနဲ့ဒေါ်မေသူတို့ဖြစ်ကဈေးဆိုင်လုပ်ငန်းနဲ့စီးပွားရေးကာမွန်ကြလေတယ်။သူတို့ဆိုင်မှာကုန်မျိုးစုံရောင်းချတဲ့ဆိုင်တဆိုင်ဖြစ်ကဆိုင်ကြီးတဆိုင်ဖြစ်ပြီးတယ်။အဲ့ဒီဆိုင်လုပ်ငန်းကိုတော့ညာနေဖြူနဲ့အကူဖြစ်သူစောလာဖြူတို့ကလုပ်ကိုင်းကြတာ။ညာနေဖြူက23နှစ်အရွယ်ခန့်ရှိပြီးအခုဖြစ်သူစောလာဖြူက25နှစ်ကျော်အရွယ်ပင်ရှိရာမောင်သမားနှစ်ယောက်တို့မှာမတိမ်မရင်ရှိကြပြီ။ညာနေဖြူရဲ့မြတ်တာကိုရရှိရန်တော်လကောင်သူမကိုပိုင်ဆိုင်ခွင့်ရရန်နေမျိုးမျိုးနဲ့ချင်းကပ်နေသူတွေစူးစမ်းနေသူတွေအများအပြားရှိကြတယ်။ဒီထဲမှာအောင်သာကျော်နဲ့ကျော်စံခိုင်တို့နှစ်ယောက်မှာထိတ်ဆုံးကပါဝင်နေ။အောင်သာကျော်ကအသက်29နှစ်အရွယ်ခန့်ရှိပြီးစစ်တွေမျိုးပေါ်မှာနေထိုင်နေသူမိဘတွေမှာစီပွားရေးခြောက်နေကြတဲ့သူတွေဖြစ်ကစံစဘာအယောင်ဝယ်လောက်ခိုင်းကြတယ်။အောင်သာကျော်ကခေပညာအသင်တန်းတက်ပြီးတော့ပြောဆိုဆက်ဆံမှုလည်းကောင်းတယ်။အရက်သေးစားစားတော့ခြင်းနဲ့လောင်းကစားမှုကင်းစင်သူဖြစ်ကစီပွားရေးအလုပ်ကိုသာစူးစမ်းလောက်ခိုင်းနေတဲ့သူ။စံစဘာအယောင်ဝယ်ပြုလုပ်နေရင်နဲ့ဒညဝရီရွာကိုရောက်ပါကညာနေဖြူတို့အိမ်ကိုဝင်ရောက်လဲပတ်တယ်။ဦးကျော်ဖြူနဲ့ဒေါ်မေသူတို့ကတော့တမီးဖြစ်သူညာနေဖြူထံကိုလာရောက်ပူပန်နေကြသူတွေထဲမှာအောင်သာကျော်ရောနှစ်သက်သဘောကျကြတယ်။တကယ်လို့တမီးဖြစ်သူညာနေဖြူအသာရွေးချယ်မယ်ဆိုရင်သဘောတူကြည့်ပြူထားမယ်လို့လည်းစိတ်ကူရှိကြတယ်။ညာနေဖြူမှာအကူတယောက်ရှိတယ်။ညာနေဖြူနဲ့နှစ်နှစ်ခန့်ကြီးတော်လေးလူပြိုဘွားနဲ့သာအေးအေးဆေးဆေးနေတတ်တဲ့သူ။အကူဖြစ်သူစောနာဖြူကလေညီမဖြစ်သူရဲ့ကိုရီးကူရာနဲ့ပတ်သက်တဲ့ကိစ္စတွေကိုဝင်ရောက်ဆွတ်ဖက်ခြင်းမပြုဘဲ။စောလာဖြူကအိမ်လုတ်တွေမရှိတော့တဲ့အချိန်မျိုးမှာတင်္ဂါမော်ရွာကိုတွားရောက်လဲပတ်တယ်။တင်္ဂါမော်ရွာမှာသူနဲ့ခင်မင်းနဲ့နေမောင်တို့၃ယောက်ရှိတယ်။နေမောင်တို့၃ယောက်ကစောထီနဲ့ငမေအောင်သူတို့၃ယောက်ဖြစ်ကြတယ်။နေမောင်တို့၃ယောက်ကငါဖန်းတဲ့အလုပ်ကိုလုပ်ကအတမီဝန်ချောင်းပြူကြတာ။စောလာဖြူနဲ့နေမောင်တို့၃ယောက်မှာငယ်ရွယ်စဉ်ကလေးကခင်မင်းကြတဲ့သူတွေဖြစ်ကြတယ်။ဒါကြောင့်စောလာဖြူကမြမဖြစ်သူနဲ့ပတ်သက်တဲ့ကိစ္စတွေကိုစိတ်ဝင်စားပြီးအချိန်အားဖြင့်တင်္ဂါမော်ရွာကိုတွားရောက်နေတတ်တယ်။ညာနေဖြူကိုပူပန်းနေသူတွေထဲမှာရှေဆုံးမှရောက်နေသူနှစ်ယောက်ရှိပြီးရအောင်သာကျော်ပြင်တခြားတယောက်လည်းရှိသေးတယ်။ကျော်စံခိုင်ဆိုတဲ့သူကျော်စံခိုင်က28နှစ်အရွယ်ရှိပြီးတော့ရခိုင်လူမျိုးတယောက်ဖြစ်တယ်။ကျော်စံခိုင်ရဲ့မိဘတွေမှာဥဒစံနဲ့ဒေါငွေမုံတို့ဖြစ်ကြကငါးရွေးတိုင်လုပ်ငန်းကိုလုပ်ကိုင်ကြတယ်။ကျော်စံခိုင်တို့နေတဲ့အိမ်မှာတိုက်ခတ်နှစ်ထိုင်အိမ်အခြေကြီးသာဖြစ်ပြီးတယ်။ကျော်စံခိုင်တို့မိသားစုမှာစေဝါရီကောင်းမွန်တဲ့အတွက်စစ်တွေမျိုးမှာချမ်းသာသူစီရင်ဝင်နေကြပြီးကျော်စံခိုင်ကစေဝါရီကောင်းတဲ့အပြင်ခရီးဝေးသွားလာသူဖြစ်တဲ့အတွက်အတောင်စားအပြောပါနဲ့လောင်းကစားမကင်းမီဒါအပြင်ကွန်ကြိုက်တတ်သူဖြစ်တဲ့အတွက်မြေသိနေရောင်သွားသွားကွန်တရာတို့ပါစပ်ထဲမှာငုံထားလိရှိတယ်နေပူမရှောင်မိုးရွာမရှောင်သွားလာနေသူဖြစ်တဲ့အတွက်အသားကညူတယ်ကွန်စားထားတဲ့အတွက်ပါစပ်ကနေရင်းနေပြင်ရအသားမဲမဲနဲ့ဆိုတော့ကြံတန်းတဲ့ရုပ်သွေးမျိုးဖြစ်နေတယ်သူကလည်းညာနေဖြူကိုနှစ်သက်သဘောကျနေပြီးရနေမျိုးမျိုးနဲ့စူးစမ်းပြီးပူပန်နေတဲ့သူညာနေဖြူကတော့ကြော်စံခိုင်းရဲ့တွင်ပြင်လက္ခဏာကိုကြည့်မနှက်သက်ပြီးထို့သူမိဘတွေကလည်းကြော်စံခိုင်းရဲ့တွင်ပြင်လက္ခဏာကိုကြည့်ပြီးသဘောမကျကြကြည်သို့တော့တည့်ရထဲတနေတဲ့သားချင်းဖြစ်တဲ့အတွက်တင်းတင်းမာမာဆက်ဆံကြခြင်းမျိုးတော့မရှိပါကြည်အောင်သားကျော်လာရင်တော့လည်းကောင်းကြော်စံခိုင်းလာရင်တော့လည်းကောင်းအင်ရှင်နေဝတ္တရားနဲ့အညီတော့ဧကံပြောဆိုကြတယ်ဒီနေ့တော့အောင်သာကျော်ကညာနေဖြူနဲ့နှစ်ယောက်ချင်းတွေ့တဲ့အခါသူ့ရဲ့သဘောထားကိုဖွင့်ပြောလိုတော့တယ်။ဒီလောက်ဆိုရင်ဖြင့်ကျွန်တော်ရဲ့သဘောထားကိုညာနေဖြူလေးတိတ်တန့်တလောက်သိပြီးပြီဖြစ်မှာပါ။ပုံမှန်လည်းလည်းပြောရမယ်ဆိုရင်တော့ကျွန်တော်ညာနေဖြူပေါ်မှာမြတ်တာရှိနေတာကြားပါပြီ။ဒါကြောင့်ကျွန်တော်ရဲ့မြတ်တာကိုစဉ်းစားပေးစေချင်ပါတယ်။ကျွန်မသဘောကိုပြောရမယ်ဆိုရင်တော့ဒီအကြောင်းလေးကိုဘာမှမစဉ်းစားချင်သေးပါဘူး။တကယ်လို့ဖြစ်နိုင်မယ်ဆိုရင်တော့ဒီလိုလွတ်လပ်ဘဝမျိုးနဲ့ပဲတစ်သက်လုံးနေသွားချင်တာပါ။ဒါပေမဲ့
Tegelo Jamanine, Tegesarico Sansame Suino, Guang Tato Bure Zagario, Alina Tabio Sena Bivame. Pave Pipia Poli, Nyane Pusia, Tisagala Jara Nede, Tonopuro Jena Luxiavabe. Cello Pioso Gabianore, now by Yadrimaro, Josan Kaine Dudeca, Dumale, Duet Borarigo Piopiari. Tononine, Nyane Pupoma, Belauda, Netta Mushitresurao, Telasu, Nyane Pule Tibalime. ညာနေဖြူစိတ်ဝင်စားနေတဲ့သူတွေထဲမှာအောင်တာကျော်လက်ပါရစ်ဆိုတာကျွန်တော်သိတယ်။အောင်တာကျော်နဲ့ကျွန်တော်ကမိတ်ဆွေရင်ချရလို့ပဲခင်မိပါတယ်။စီးပွားရေးအကျင့်မတူကြပါပေမဲ့တယောက်နဲ့တယောက်ကိုကြီးမှုမျိုးတွေလည်းရှိပါတယ်။စီးပွားရေးကဏ္ဍမှာအတူတူအလုပ်လုပ်ပေမဲ့ဒီကိစ္စမှာတော့အောင်တာကျော်နဲ့ကျွန်တော်နေရပြန်ပြတ်တွေ့လို့ပဲသဘောထားပြီးစူးစမ်းနေကြတာပါပဲ။သူမြတ်တောင်လက်ခံစမ်းစားပ
ตัวเราเพียงจะน้อมยึดเอาลีนได้ทำประโยชน์เส้นทางไปเสียจะมาเลยยานนี้พี่ว่าจะน้อมยึดเอาเส้นทางไปไม่สวยจะน้อมไปกับพามาสู่พี่สิบปีบ้างไหมครูเราพามาเส้นทางจริงปีบ้างวูจะเกิดเราที่เจ้าหนี้เส้นทางเราไม่สวยเนาะเสียงเปลี่ยนจะการอยู่เทิดเส้นทางปีบ้างไหมชุดตาปีเปลี่ยนอะไรจะสร้างใครในเปลี่ยนอะไรที่ข้าจะมาไม่เก็บเพื่อตัวเจ้าไม่ตัวงาตาไม่เล่เช่นเดียวกับยาวไปสุด ที่เจ้าหนี้เส้นสารส่งเพียบอย่างวิเชียรมาไปเลยไม่รู้ว่ามีบ้านหรือสวยไหมในบ้านจริงเนี่ยเสียไม่สิบบาทเลยแต่แกเรียนวิเชียรส่งเพียมาหรอกก็ยังเกิดเสียงกูรายไม่เลยอายุมาบุรุษอายุจีเนาะแต่มีเอริเจ้าหนี้พามาเส้นสารจริงเปล่าไม่เย่จะรู้เล่เปล่าไม่เลยจะรู้เล่เปล่าไม่เลยแต่มีเนี่ยเช่นเดียวกับวิเชียรที่เจ้าหนี้เส้นสารมาไปเลยเช่นเวลาตัวเรามาเส้นสารจะเล่นเพียบอย่างมูอเมริกาพ่อแม่สวยเนาะมองโจ้สังขัยท่าสายย์ มองอันตาจวารอปูบิโอเต็นโดเมลูเทนีมีบ้ามีอยู่ในเชนีเกาหลีอ๋อการยังเกิดเสียงกูแรงอะไรต้องสาเกเน่นับปีว่ามีบ้าเจียงอะไรตื่นใจรอแต่มีเนี่ยเอาน่าไปวิเชียร์ไม่สวยตู้อุจจาร์เป็นแต่เนลูเทนียานี่พี่ว่าเราทุเรศทุบามาเปียมเปียรอบีอากูใช้มาเราตู้ยังเอ็ดด้วยได้มาบีเอริเอเจ้าเนี่ยไม่ใช่ที่ดีอะอเมริกันเนี่ยลีรอเลยสุดท้ายมีอยู่ตั้งแต่อสูรตันยามาป่วยจะคุ้มชีดีเป็นเรื่องสุขเงินเวกูและมีอะไรในยานเล็บเช่ เอรินียาฮะบอกมาในเรื่องนี้เลยยานีไปในวีดีโอใช่ไหมเอรินียาโก้เรื่องนี้อยากเล่าบีเอเอซีซีสกับพี่นี่แล้วที่อยากก้าวตาจอจะเนี่ยที่อยากก้าวจอสังขัยมีพี่ไปพาพี่เสียชีวิตที่นี่เอาคนละเล็กกูจอสังขัยแต่ถ้าเราไม่ไปยานีพี่ก็จะเนี่ยไปตัดไปหรอกขมยานี่จะนอนในพี่เสียเลยชีวิตบ้าพามีอะไรยานีพี่ว่าเรื่องตัวเดียวสุดหรอกขมยานี่พี่จะนอนในพี่แต่ถ้าไปตัวไปพี่ ตุ้มยาดาวยาวโจ้สานายกูชิจาบารีปมวันเรียนพี่ว่าไม่สวยเนาะตุ้มยาดาวยาวด้วยขมยาวจะโนบะกูนี่กูเห็นโจ้สานายจารีอากูที่เราไม่อยากเที่ยวบ่อยาทีรอจะโนบะจะนากะตุ้มยาดาวประตูเบียยาที่เอากะเจเจนันนันเนี่ยคนเราเปี้ยวว่าเบจะโนตบบ่อป้าบารีกูโจ้สานายจะเกิดเราจะโนว่าจะเราตบบ่อเราไม่ได้ติดมาวูไม่มาที่เอาอัตราจานอจะโนรู้จักแค่เมมเบียสียาบ่าวที่จะกันจาระวันตาบารีบ้า จะโน้ตจะลงเสกุท่ามาดีๆปลุกยาบาลีเดียวกับตุ้มยาดาวยาตัวเกเรกาจะเดียวกับอติแม่พิวเรนี่เนี่ยจะดูสู้บีร์บีเอเวซาลีบาลีทับผู้รังเสกุท่าไว้เองอากูใช่มาประตูยาเมสรามติยาเดียวบีจะน้องนี่ยังโมเป็นเนี่ยแต่ชาติยาวเนี่ยเซนบีตัวอะไรเช่นไหนที่ยาเวลีเฮาเดย์เฮาเดย์อันนี้ต้องมีเรื่องอันเดิมตัวอะไรที่บอกอดอลลี่อุคดาที่รอขมยาเวพิพิจะน้องเวพิพิ การก้าวในตัวปลายเนาะขมยาพี่เรศเสียงตัวดูเลยจะลงโลดอเดียวในเดียวอาเคมีเปียเดียบีตัวเราจีเราเปียเลยยาวดาวบ่พาไปพี่การก้าวมาสิลูสุดทางปีบารีจะน้องเล็กขมยาด้วยการก้าวมาสิลูสุดทางปีบารีที่น่ามารอในยาวตาแรงขวัญกาไม่มีดูอลูชิอาสิโกตัวจางลีรอเลยเอาตาเจ้าเสถียรมารอเจ้าสังขัยฮะอากูเกิดตัวขอบยอดเจงอทูจาริลูเทมีเดเอาตาเจ้ารุ่นนี้เนี่ยมาลูนี้เนี่ยเปลี่ยนอย่างแกดีมาพี่ปีเดย เอาตาจอมาเองอบียาวลาดีทีที่เจ้าหนี้ก็มาจากคณะอดีตเรียนวิ่งเองได้เจ้าเสียมันจีมิตาพี่นี่ดีจะรู้เองมามีตาสัวเลี้ยวตาชีดาอุจจาร์จอมโจอีมูเน่ยามาพี่ตัวตัวจ้าบ้าเวเอ็นเซนี่ยาวป่าตัวเล่น้องพ่อมาตีจานี่จารีอากูยันอะไรมาเก่ามาละเอาด้วยเอเซมบีเกลูลามาเข้าป่าวฮะนั่นเป็นมาลาลูบ้ายาเชงอยู่ยาวตัวเล่เอาตาจอมาเสถียรมาจะเทนเนปพี่นี่ดี โจ้สังขัยที่ยาวตัวกูจะกูจะกล้าขอบโยเจมาตัวอยู่ตายอยู่มาเข้าป่าลีซาลูจุยมีลีโดรา
เนี่ยนายไปยาวดองเอ็งเอาผ้ามาในใจเอ็งจะรีออดันจ้าเลยถ้าจะเอาตัวเองจะลงนูนาร้องลาจ้าบ่าวเชงแกจ้าบ่าวที่มาไปยาวลาแต่เลยไม่ตีบ่าวป้าพี่ด่าเลยไม่มองสาวสาวน้องพักกันเชิดจ้าลูกท่าจีรอเขาไม่ชอบมีเงี้ยนี่ลูกจีที่กูดูยาร์เลยลูกอาตีลามาตีอูจะมาลูกท่าจีรอมาเอามาเนี่ยวันตัวร้าขนาดจ้าเราไปเล่นตีอูปะเขาหมดท่านาบีหัวหน้ามาชาตัวร้าจีเลย จะลูกพี่เรียกด้วยเอาตาโจก้าตัวลูกก็ว่าเขาเชิญสนาโกตัวจีเลยเชิญสนามาชื่นในเด็กเต้เป็นจีเต้เป็นเอามาเขาตลาดจีตลองชาทาราจุยารีจะเอาเขาจีมาหัวละประตูลาชาตัวอะไรจันจันแผ่นแผ่นประตูห้ามยาที่เขาจีก็งัดเฉียงไว้ในยางเตลาปิโรมาลาชาทาราเลยเหตุใดสิอภงเขาพูดจีจังมาจะลูกเทมาลูตีเล่าในบาริบาลัยไม่ยินไทยในอมุปันในเลยเม จะรู้เพียงเรื่องอภงเอาเพื่อนในเดชัยมาโรอดรีมาลูตีเล่าหนอมาชีวาจีอายุนิยูดอปาลาบีอดอดันจีเรอายุนิยูพิบิโรชาวใจอายุเดียวเนี่ยไม่มาอายุเดียวเอริอายุดรีมาตรูตาตรูตมีเวสาริกเวสเซนปิทารีตรูตาอายุกัวมาโรเมาอังตาโจอัตตาปนันเนตโลยิตาทาบีตรูตมีอายุปอมาโรเนียนิพิวอัตตาเปล่าสุบิโยอีทาราจ้าพาตาโพลี ยานี้ผิวสุราเมื่อตัวเจ้าเนี่ยกำมาลิมลาเฮาเดที่จ้างอุติเอตุเดียวยาวกะเมนูเนี่ยอาศัยไม่เพียงเฮียดีอาชีลาเวพิพิธรรมะเผาอัตไอไข่เราเดชเสียงเราด่าเวพเชลิเมที่สกัดจ้าเราต้องลองมีตัวลีเดชเช่นโซดลุงโจซังขยันยานากะโบลาราถ้าเสียงในใจด่าเพียงเมที่เสียงมีว่าตีปีเราเจ้าผู้เก่านะเมียนี้ผิวสุราเมกลิวชูว่าโจซาเต็นเอาเทนีจารียาพลุล้อมเลยพี่ ดีใจท่านลุงเพียบูมิโชบิมาอีมาตั้งสิเดี๋ยวนี้ก็ฉันมามิโชบิไลจะลงอเมริกาด้วยตั้งสิเลยข้างตลาดมาอายุนี้ก็อยู่ตัวกาชินาซีลาบิโยมิโชไลเดย์เอาตาโจใส่เทมาร์โรตุนเมเนียนี้ผิวเนเมนักคุยทาร์เรอายุนักคุโกมิโชบิอาร์เรด้วยนั่นไม่มาเก่ามุลุเทมิเดย์ตัวต่อมาด้านไหนโนบาจีอายุของมิโชบิโยตั้งสิกาอนาลาบิโยมิเดย์ที่ข้างตลาดจิโอปลุกปลุกปลายอันเลเซีย ลูตุมิเชียนี่อายุตัวปีรองมิโชบิไลอายุอเมริกาไล่เดดด้วยแต่สุริเลข้างตลาดจีก็เดียวเทตังอาอับยิงอุทัดตัวลีโรเรย์เอาตาโจจักรอนั่นไม่มาเก่าลาโรบาจีกระเรียนเนี่ยสั้นๆนี่เดียวเนี่ยชาวนี่มางาบส่วนอารมณ์ของปอมยาลาบียาต่างอาชาพิทุริเลปอมยาลาเรย์ที่เทมามีมโนมีตาสุเลปางเว็บเชติมีมโนมีตาสุกาจังอาโมยามาในจาราว จังอาโมยามาใส่ยุจ่าช่างด่วนชินิเดย์ย้อนเดียวพิบีนั่นเองเลยเอาไหมจังอาลงแง่งูเลิกาอัตตาเมื่อวันจ้าพิลเลอร์เดตุรีอัตโตเบียมยาบีเดย์นิมานุวะมีตาสุบยามยามาชีบีพากันพิจารุอุบาเชย์มีกันพิจารุทอเจมิโรเน่นิมาบาวเวต้องยอดตาชีดิสุดตอเลยตระหนกมีตาสุเนอจุดกว่าลายยาวในทางจ้าตัวเนียวดอชินิดีเดย์เอรินิยากะนิมานุเอตตาดูเวดูพิจารีโซทินเอ็งไม่ยอมนุพิจารี จังอาโมยามาแล้วเราเลสซาจะจอมยานในจ่าตัวเลยนิมานุมีตาสุวารอแต่งแต่งช่างเลยดีงาผสมชาพิจารณียามาในเฉยแท้ย่าเฉยแผ่นสีเดียกามาปูมุยาลูจะจอมยากาโรย่าเฉยเอาตัวมางาแผ่นทว่าจ่าเจมเพียบดีดีเฉยมานิมานุต้องยาวเลยเลดเซนเอทลาบีตลอดเลยทว่าการอไม่ใช่มานามาบีนามาเลดเซนทลายลาเรอุโมงทอนีตารุลารุดูยี่ปารีลีเวนเพียบดีตลอดว่าพอมีอัตอโลกเราจาร้าง นิมานุเนี่ยยาสวาเคมีเนตุรีเอาเจียวดอมาดาไม่มีดูอารมณ์ชีเรนยาริโกเคยตัวบีเอาเราจ่าเจมเพียบีอุโมงทารุลีกาทารุลีเนี่ยเพจเจงกะกะลอยงานีอุโมงทอกาเปียวเรนิมาอะคุตลอมเยเทมาทารุจ่าจ่าเพียนีเรเมนเดเรนจามีตลาจะรู้ป่ามามาจามีติวป่ามยาทูจานีลุเลปายเยี่ยวเดชามาเจี๊ยซงยี่แซมย้อนนี่เรข้างตลาดจิตลงอุตุนี่ยาริลุเปียวเรอะข้างอุยลวงเราทาร์ เลยจะเล่าเพียบอยู่มีอะไรเพียบมาบ่การสมาชีเดตงานตะคุกูเปียวจ้าลูกข้างตลาดปอลาเปียวยี่เดปาลาเพียบมาบ่ถ้าเราเพียนายเสียชีเรกว่าทำไมไม่ทุจริตอะไรชนิดเดียร์ลีเราไม่ทุจริตเลยเอริเอข้างจีเน่ด้วยตัวจะดมยานีบีถ้าเลยเชื่อทรงยี่แซมย้อนนี่ลูกเดียวมูเดียวทุจริตเพียบมาบ่ถ้าเลยเพียนายมาเลยทำไมไม่รอจ้าป่าเลยข้างตลงอ่ะเลยรีน่ากูทัดจะมาการไล่นี่แล้วยอไม่มีบุตรละฮะ ไอ้ลุงเราจะข้ามมาดูบุ๋มมาจ้าบุ๋มดีอยู่ที่ถ้าบุ๋มอยู่สั้นใจอาชีดีไปลุงย่าเลยไปเอรีน่าหลายหลายหลายเขาในกาอาตมาจ้าเนียระไม่เอาไว้ว่าแต่ไม่ใช่โน้ตด้วยจงเกียร์เพียบเจ้ากูงาเปียวเปียไม่แต่ลุงสุกาอุโมงทอกาแต่ไม่ใช่โน้ตด้วยจงเกียร์เพียบเจ้ากูเปียนเปียวเปียนไหลเลยเราเลย
ngaru payna yap lara bayi le. Le ne biro miao lara niya la. Lanai mine thoji zangwa, doja bayte du nilo piyo ya khani ome. Ha? Bapya lo le sa na jo? Tata mho bu ha, akau ni la mati wu. Zan zan pa ma gwa, bè niya akau ha di niya ti yap lara ma le. Ma piya bu, to wa dainya thou piya ma piya me. Doja bayte uwa du ni kak ome. Piya piyo so so ne sa na jo ga, to wa gu yu biro, Aina dawa yang ni dia kandla jitu tu tu pilih lai deh. Tudong, si si jau ni doro ni miya bi, bai na ma bi, dawa ni lep sini ra. Doro jau tu tu do ma, awi gu yau tuan li do re. Achein dan lu duru bai po re chay ma, so su ha tu tu lai de akang ji ga, anna gu da jo piyam la ra. Hu ma so su ha kandla ji piyam la piyam mi. Piyo yin su yin ni mi, kandla ji ga li ne ni li ni yao piyam la re. Dalu yau la re ka ma ro, Akau ni mah tu jari atan da cukup jahara. Ngau abian taubi ba. Ngau abian taubi ba. Di tan jari ka miyau ta miyalong piutua jari. Men jahatala tan pachai. Jahari, miyau jahatala. Jahari, ngaru tuye chau niya piyame. Piyo piyo susu bi, leku tu niya mah lo bi jari di. Umu to piyo piyare ajam ni gu jari ka ni mao nu tong yang mah miyau swa siwen sa tua jara. Ni mao ngaru da song tuku gu dui miye duan. Aba piyo ma bai tari yaare. Shire ma shi ni de e nao. Shire ya miyo pa laare akhao ngaa. Anna ka la raaro teko tu sa neem te mu. Tani ya palino yakwa te ma shire e de ngoo. Nya te me doga ma akhao yi talong yao la lu re. Pwensi lai dole tu sa naare duya di re. Ni mao ngaa tu titi miya jang yaare go bian piyo piya lai de. Ngaa le cha lai mi de. Ara da cha tu mo bao. San sa tati uja tono e me. Daaro tu jaare. Pono ka daita piya jen piya. Maho yano diyao ka makao cha nawe piya maa po. Eri niya yao do za kaasa piya piyo lan kwe lai cha li do re. Dilo ne ni mao nore bai cha ta piye ka ima te yu laare a saa tao dugo saa tao ni cha ra. Saa tao ni zi miye ne du miyo pa laare a yao witu gu lan niya lai di. Ni mao, hu ma miyo la ra pa li. Da ba chai no dui de a kao imiya la. Ma piyo da bu gwa. Te chao lo anna toa ji cha yin kao mla. Piya pa mla do cha. Ma chao pa ni. Akao ne maa lūtī gāo mien bhaama bhaame mthē maa wu. Mien bhyo ro maa wē pūbīro rāng jau siya gāo ne tīrē ni maa yē. Di nao sa lai sa sa tau dui gu lai sa ta lai bī lī gu zū piu gā eri niya gu lō dua cha li rī. Jī yara jatī yam shi lai da gua, palo lo yin gāo mali. Palo wa maa lī so tī ya, tū wā ne awi yao tū tū bīya maa bō. Ngāo abiyan tū bī ba, ngāo abiyan tū bī ba. Ha? Bīya ta li. Akao ni ถ้าเพื่อนแต่ไม่ใช่นูเปียร์หลานมองในบีบอที่เขาจะอะไรตัวรู้ด้วยกันเขาจะไปพิมพ์มาบอแต่ใจใส่ใส่กว่าจะรู้เปียร์สูบีทุกวันเนี่ยทุกเปียร์หลายใจอ่ะเชื่อซึ่งเนี่ยเอาไว้ก่อนมีอบาตัวลีดอเร่ที่เขามาเป็นแต่เพื่อนชาไหนจะลีดอเร่อาเชียงอ่ะมันได้ไปเชียงนาชินีดีเลยเนี่ยเทม่ามีเนี่ยนี่เราไม่เคยทีบีแต่ไม่ใช่นัวรอต้องสามยาตัวพิจารณาอ่ะป้องนั่นแข็งเราเลยไม่จับบีงาแกนุยายันตาอายุจีเรื่อยอ่ะคุณเลยแต่ยาเรา ยี่สองยี่สามอ่ะเป้าสามยี่สองยี่สองงาเป็นใจอ่ะคู่เปลี่ยนแล้วตัวรู้เรื่องมางาจีงาเก่าจะจอมมีอะไรจะไปแต่ยังลงเอี้ยเปียดเรื่อยเอเชนี่ติดต่อเลยงาอยากมีอะไรด้วยจีนันนี่แล้วจะรู้เนี่ยใจร้อนสมาร์จีนี่เรียกยามาเข้าตลาดจีบีมเชจีชีสันเนี่ยมาวิลาเรื่อยด้วยก้าวสวาดด้วยมีจ่าเลยหัวมาจีนี่ละหัวหน้างาลูกด้วยกันเข้าตลาดจีบีมเฮาละเฮาเด็ดเทนี่งาตัดจีลาวไหมเข้าพัฒน์ลูกตัดจีมาเลย คนนี้อาจารย์จ่าเลยบาลีสุราติยังรู้ได้จริงไหมอาเขาเนี่ยมาลู่ตีล้างเปลี่ยนภาษีมาเลยช่วยที่อาจารย์รู้เยอะต่อเลยแต่ไม่ใช่ในสถานจารุกะอาโปกูใจยันเปลี่ยนใจถ้าทะเลสีกูอยู่หนูเนี่ยก็หนีเพื่อจะตัวจ่าละอาเขาชี้เนี่ยมาใกล้ไม่หนีชี้อาเซนี่มาเพื่อเดือดมาเวลาบาจีไม่เอาตาหนีกูยาวเด็กขามารอติดชาชาจีไรจ่าเลยอาเขาพองปีมารออาไม่ได้เดินเนี่ยไปยาวไปหนีเดินเนี่ยละ เช่นนี้ยี่โมรีกันนี่เรียกว่าเสียงอย่างนี้ตันนี่ดีอาข้างจะคุยเราเจ้าหนี้สวยกันนี่แล้วอาข้างเราจุ้ยกางจีเบกว่าอาพงบอกมาเลยกล้าสารีไปเพื่อนจีมลาโดยจะยกเยี่ยเสียงเพี้ยนี่เอาหนี้ด้วยรอเปลือยเราจำเราไม่อยากเลยเจ้าได้เลยดากว่าด้วยเราเลยเปลี่ยนไปทางไหนมาบ่เปลี่ยวเปลี่ยวสูสูในแต่ไม่ใช่ง่ะอาข้างพงโอท่านในกำลังเปลี่ยวพลายดีอาพงพูดนอร์ในยาวตาเอออตัวใจอาข้างในมาตัวรู้เทน่าตัวรู้ลู่ตีเราเนาะไม่ใช่บี นอกจากชิมยมยมจนติดต่างเงี้ยตลอดงูตาดุยารีอาล่ามชิวอาข้าวเยี่ยมานอกจากข้าวติดติลิตลอดเมื่อดุยารี
แต่เมื่อไงอ่ะเขาที่เรียนมาเทตารีเขาตีลีกูเท่าไหร่ดีที่นั้นเขาจะลาพงโอเปลี่ยนไปบีเอริอพงบอกว่าแต่ต่างเงี้ยวเจนไรดีแต่ต่างเงี้ยอพงบอกมาเลยแต่ก็ได้ป่าตาเนี่ยทุ่ยทารีสารีชินีแล้วแต่เมื่อไงอ่ะเอริสารีก็เสียงเหมือนซาบีแต่ตาเรียนมาปารีปาตเลสราวตาเสียงเหมือนซาบีถ้าจังไปทารีอพงโอจานเอกันแล้วไปรับพลายดีอ่ะด้วยมารอทุ่งจานเอียดก็ชินีแล้วแต่ชาวโมบ่าวแต่ตาเนี่ยพี่เราทารีอยู่ทุ่งตาพี่บีดี อายุสากะจะไปแค่ชีบีอ่ะพ่อมากล่าวมิวต์มีดีวิเศษในสารีเกตุอเวสารีวิเศษท่าตัวเลยเชื่อมวยจากสวยเมียนีบีเชื่อทุกคนมาอยู่ไรดอวิเศษไปทางเรื่อยสารีก็ทศสิจุยจ่าตัวลีดีเอริกาอายุตมีดียังเหยียดคานาโกบักรีได้ตัวอย่างเลยเราเลยพระเจ้าที่เอาทุกคนเข้าในเทพย์ยอดเยี่ยมยอดไรดาเลยงานเล่เพจีบามเลยทับยังเลยตุนยาตุเปียนท่าเกบากว่ามารู้ตัวยาวอายุลียาลาเลยกว่าชูลาเก่งกำลา ไปรู้จักเขาในเทมยอลัยแม่มาตีเดียวกูมีอยู่สามคนกว่าไม่มาอยู่เลยล่ะเลยกว่ากูไม่รู้จะนอนเลยรู้จะเนี่ยตัวเองยาวสามมาปอจะรู้เปล่ากะอายุกูแต่ตาเรทแต่ตาว่าตาบาร์เรติกะเลยชี้ยากูเปลี่ยนเส้นลาจากลีโรเร่เอ็มบีเอลดอกแต่เมื่อไงอะไรแต่ตากูประตูว่ามีอาวุธอยู่บีอินเดียมาทางไหนลีโรเร่ยาเชียวดอกอายามูมูเนอีเปียวตัวละแต่ส่งเรียกลานูเร่ดรามาเปียโนลาเร่ จีไรดออนามาอเมียวตมีเดียวยันนี่เราดูเรื่อยด้วยเอออตัวลีเดย์เอริอเมียวตมีกูจะเข้ามาเลยไม่มีผู้ใดบีเฉยกูจีอยู่เนี่ยกล่าวอเมียวตมีจะอุปยมันตีตาเร่เนี่ยประตูเลยเมย์แม่งเอาขอลาเกล้าไปเลยเนี่ยจะเข้ามาไม่ดูบูบูงานเล็กจะเข้ามาไม่คอมิวไปยังยาวลาลาเลยแต่ตาเรามาเทตาเอโยกะงานไปปออะคุปาลาเราตาเลยงานในนู้นเนี่ยมันดีเจมูงานงานเนี่ยเปลี่ยนบูบี เอริโยโกยาวซ้ำเราอยู่ลาระมาปูปิวดาร์โรนเดนตาบอบอเนาโดตาเงาอับยามาเปียเน่แต่ฉันไม่ยาวเม่จะรู้ตัวละไหนนี่ยาโรเนียจะกู้ชีตละชีเดปารีโลปีไหนตะลีเงาไก่เปียวลูเรสุดขุดดังลูยาเร่ทวิเม่เงาจะตะคุบยามเปียเม่ฮึปารีเล่ตัวโลเจนตัวอัตตาโลเจนอัตตาบอแต่ถ้าเงาโลเจนายอโลปีไหนมาละเขาเนี่ยพิจารณาเขาขาดพิจารณาตีชาโรอันยังไรไป ตัวนี้มาเปลี่ยนทัวร์ตัวเองแต่ไม่ใช่มาตาเอเชมูดูเน่สวีสวาพี่ไปรอใจไงเราง่ายมูไปรอเนี่ยไม่มีอะไรนี่อะไรจะมาบอกเอแม่แม่นี่อะไรสวาง่าน่าไหลยันนี่อะไรรู้เดียวป่าวไปเอแม่ดอกเพนนี่เน่มาพี่ไหนมูป่าวไปพี่ตัวเบี้ยวตัวเราห่มห่มมันน่าจะรอเส้นจี้มาบอกแต่เราเสกุกับเพี้ยนอีหลีรอเลยแต่ไม่ใช่มาไม่มาเนี่ยก็เลยต้องยาวชีตอเลยตาต้องมีริกาเงยตีเรียดว่าอามากูจะไป ถ้าจะเอาเส้นยีจะช้าพอหรือกูขอตัวเจ็บเสียดีนอกจากนี้งาแพนจะเทกาพวกท่านได้ยกลีกูลงมือเอาไว้ห้องในทบิโยอยู่ตัวเองยาแบบงาแพนจะยาวดอเอริโยโกเท่าและในไก่ยาวกาลูเรสุโกดังลีดีเก๋กลับมาลีนี่ลาเปล่าห้องหกดีน่ารอดเส้นเสียไหมงารุดีน่างามยามยาลูเจเน่ช้าเมสุยีลีดว่าเราอยากลูบีบ้าเมาอย่างนอเนี่ยท่านในเควบิโยมิชอบยามีจะลูบิโยกาเอโยโกเอาไว้ในแบบลีเอโกเปลี่ยนเทท่านไรดี ตัวเล่าเนี่ยเอาใจไปรอแสนแน่จอในสวีทีโอเนียกะแต่ผมเบาใจเลยด้วยบาลูเนียเลยสุดเล่าเนียเลยไม่มีมูลาเนี่ยน้องเนี่ยนะบอที่เล่าเนี่ยบาลูด่าเลยที่เล่าเนี่ยสุดเล่าเนี่ยเลยย่างอ่ะทุดูซาซานีตุยารีแต่ลูกสุกาแต่ไม่ใช่งาอาจารย์ส่งเงาเปียบยาไรดีที่จะการจะเราจะเนียกะทุดูทุดูพามาเปียจาเราไปเอรินี่ย่ามาเราทุดูจ้าจ้าง่ายยามยาไร พอเราหมางาไม่ได้ด้วยเพียวอยู่ปีรอมาไม่เป็นไงนั่นก็งาไม่หนีไปไหนแต่ลูกเนี่ยแต่ยาลงเล่มเลยเอางาเพียวเดนยาเลยด้วยต้องยาวสโลจะยืดจมอกไม่กวนเอาไม่ยาจ้าวิแต่ไม่ใช่ย่อหล่าห้องยาเหนียวแต่ละที่จะคาร์โรคาร์ยานี่ไม่ตัวละงาเรื่องเล่ามีละจะคามาไม่จมบุตรอยู่แต่ไม่ใช่งาเราเอเมทีมาเปียวตัวใหญ่ได้จะเก็บเช่นนี้ได้ด้วยยาสว่างวันต่างนี้ดังแต่เนี่ยเลยอะคุณเราเงาเปียวหล่ายงจ้าวิมาละได้ใส่มือสวยนามาที่จะคาร์โร
bo. Tata, maybe you're a tema, go loads and I yam, lo baby, do loads and I let be a melo barimla. Tadelo, do goony pillow, narrate along yarasui, do your papi and be a mali. Tam tangara bobo be nebby your pama, yam of your robby. Do damajagema, the romi da so dra, and ye so to cook yala maro, do mati badi. Nayo te camaro, mania drigiare glamalio driare. Nelo jena galo baby be, galo jena be mala. Nea palo jenny lule, ngai maro pama machu, ne tai dashi, you da doro.
จะลุกอะไรดูเปลี่ยนไปเลยไอ้เปลี่ยนตัวเหรอเนี่ยนายไปเชียงยาวดอกสู้ๆว่าออดันนี่จ้าเรื่อยเปลี่ยนนู่นลาเปลี่ยนนี่อเมริกาที่บ้าบีที่มาตีเยี่ยงลาตันนี่เลยลาจ้าเบาเกจ้าเบาจีออดันนี่จ้าแต่ไม่ใช่โน้ตเองตาลงเปลี่ยนนู่นลาจ้าร้องออดันจ้าร้าแต่ชาวโมบีตัวนี่เลยเตะปมมาเพื่อเด็กบ้าเพื่อตาเลยฮะก็เลี้ยงออดันจ้าเลยบ้าเพื่อตาเลยไม่ตีอูไม่มาเพื่อตัวเปลี่ยนเลยด้วยไม่กลัวทอมีท่าจีเลย ก็เลี้ยงต้องเอาเอ็นยามาน่าพ่อมาเพื่อเด็กต้องเอาเนี่ยเนี่ยเอาตาเจ้าแหล่จะพินาโตเลยเอ็งยังส่งเลี้ยงเราเอียร์มาเจ้าเงี้ยนะบ้าเพื่อจ้าอะไรมิสันออดันจ้าลูกพี่ตัวบ้าเพื่อจ้าเลยไม่ตีอูเอียร์บอกมาเลยตุยตุยเลยมิสันเลเวนจะไว้มาเป้าเธอเนี่ยเดียดยามาตุยด้ามิสันกูบอกมาตามมาเก็บเจ้าเนี่ยเป้าจ้าเนี่ยนะสั่งจีร้องมิสันมาอัตมาชีรอบี เนี่ยเราเนี่ยพิจารณาเชื่อเพียงเสียงเพียงนี้บีงาตมีอยู่ปากกาวงกายตัวอะไรมาติวแต่ยังได้กล่าวงาตัวลาตันนี่ลูกเก็บมาอุลูอดันจ้าเลยได้บีแต่ยังสุดเลยจะกล่าวจ้าแต่ไม่ใช่สิเทมาตัวท่านเอเยโกเช่นเช่นตระยาเลยเด้ตัวตมีตระยาตีมาตัวเนี่ยดูเกียร์เลยคลำมาเลยเฉลยเช่นนี้เสียชีวิตตัวต่อมาจีตาตีบีแล้วเราเสียมาโรแต่ไม่ได้เอาอัตตาตีส่งตัวเกียร์บี พ่อมาไม่ได้ไหนหนอว่าจีสานะจอนในสุดที่รัวร้อนสู้เหี้ยสานะทะเลใจไม่ต้องมีตียาราทุสานะโฮยงเนี่ยมีตาสานะเดล่าเขาเดินตามใช้ตัวเนี่ยตัวเราก็จะคู่กับปีบีเอจะคู่กับยังไม่เราเปลี่ยนตัวกันเลยมั้งล่ะจะเก็บเป็นเชนี้เอาเดล่าไม่เอริโยโกเป็นยามาว่าท่าทะเลโฮอนาคตเขาเทมเอาในใจมาเทท่าระอะคุมาโรเดียโกลุยตีลงเชิดเอาต่อจากอาทิตย์ตัวยังอาบอบปองจ้าลาเลยไหมอีบ้างานรู้จีลงไรป่าไหม ไม่อยากดีมาให้มันเพี้ยตานี่เก๋จะรู้เพียวพี่รอดสานะจอนในสุดที่รู้กันน้าแพทย์เทมเอาในทายาโกตัวจ่าเลยจะรู้เนี่ยยกเท้าเกือบเนี่ยในคามาร์โรในยาวตาเนี่ยลองพิวตัวจ่าลีรอเลยอายุมาตัวดีปีนี่เลยมาหูกามาเลยโย่หกเลี้ยวที่ยกใกล้ตาดามเนี่ยเพี้ยนี่มาตัวอาเตย์มาหูดาเตย์มาหูปีเมะอะคู่ตาอายุเพี้ยนี่ปีเมะน้าไปยาวตัวเตย์เพี้ยนเพี้ยนี่มาปอจ่าเพี้ยนเป็นลูกหญิงกามเลยสัตว์ทารุลูรีสับพี่รอดตานี่ขามี ตัวมันที่อยากเชื่อมใจได้ปกป้องเลยไหมจะรู้เพียวสูตรได้ไหมนะอายุกูเอาไว้ในแบบช่วยที่รู้ได้ก็อยู่ตอนรีดอเลยช่วยที่รู้มีตาสุนีเดตมาช่วยในวิเดชเช่าเสนามาเพียบเลยช่วยที่กันเอาไว้กูเพย์เจ้าทุกคนเทนควายเดตโดมากูจริงอ่ะเทนควายเดตกับบากูก้าวไล่เดตดีใจมาเว้ยช่วยที่นารีมาลีดันจูดูเน่อาจารย์จะตันจ้าเลยมาเล่าป่าเน่เนาะมาเล่าป่าเน่เนาะน้ำมันเอาอสมสุนี ไม่อยากไม่มาทะเลกว่าไม่จ้าตีละทะลุเส้นนี้เจ้ากูแหลมไม่ได้พามามาจ้าบอกว่าไม่อยากไปจ้าในโลเลยงานอะไรมาไม่มาเที่ยวแต่จ้าเลยอยากทะลุไปใส่เทนในโลพี่มาบอกว่าเธอเรียนทุกๆเส้นสามนี่เราไปเนี่ยเอาแขนเตะต้องประมาณเจนทารายยกทุกูกับป้าเนี่ยเข้าใจอะไรดีปัตมาจะใช้กันนบีมากกันเลยตัวละนอกจากกันเลยทะเลตัวใหญ่ในตัวกันแล้วเปียในท่าเต็มไปด้วยป้ายชาลายากับป้าไก่ทายแล้วกูเธอส่งที่ยากยิ่งไปเลยตะเกียบตัวพี่ตัวกัน กับป้าตัวก็อายุก็มาคงมีเบนเน่ฉันเอาก็เข้าใจเลยดีที่ข้ามาสานะจอยนี่ยามาถ้าตัวไปจีไรด์ก็ป้าตัวก็ฉันเอาก็ทัดช่างคุยตลบเจนีบีมีก็สั่นในเราด้วยอะไรได้จังกับป้าก็สวยหนูไปรอเพื่อนไรด์ฉันเอาก็ทายาการอทัดช่างคุยในเจบีฉันเอาก็ทายาการอทัดช่างคุยในเจบีไม่ได้ยามยาเลยเสียเสียสิตัวมาเพื่อไม่สุดที่ตัวเราบอกทำไมไม่เดี๋ยวเราจะมุ่งเรื่องอยู่กับเราเองเช่นเดียวไหม ไปรู้เช่นมาเลยมีบ่งในเทลัยเอี่ยมละเปียวเปียวสูสูเนี่ยอายุกว่าทบารีอยู่ทอนเน่ทอนเน่เนี่ยเอ็มก็จะตัวเองเอ็งเชื่อมาทำไมเห็นฉันในเรื่องมีบ่งเอาอยู่ดอมีบ่งในก็จะเทลัยตามีบ่งในก็อายุจะเทลัยเด็กขามาโรเช่นนั้นสิเนี่ยลองทลายตะเกียบดูไม่เอาจีรีทลายเลยดอเลยที่อันนี้จะเส้นจะนี่เรื่องมูทารีเนี่ยยาวดอไม่เอาดีอาปูจีลาบีช่วยที่อาหน้ามาชีเรชิอุเรมาจีเนี่ยไม่ก็ยินแต่ยันจูซารี
Tinao ni mao ngā, tūne tīre sī siā jī ūmā gāng shīgū tāyā, a jū chāng piō piā piō kā lā lī rōrī. Ni mao yī, mē kā lā pīlō siā jī nē dūyā rā, mē hū lē jēsū tāmārī, siā yū lē jēsū tāmārī bia. Hū, hū, siā yū piō siā shīrī. Pāmyā lī. Hū mā mī lāng tārā jano ī mā bī, shī sū mē sū piā sībī lī, mī lē ālō bā tālō gō mā bī. Tā chāng, sī bū wā kā rō nā mā lā bī bia sī. Shā bā rī gwā, tā rī dūm nī sā mā nī. Nga miyo sithana ne gubiya. Tata, palo chan talao soso wa phecha dalesura, ngao pyo bya bao. Talo mire dwe shri tiga, nye te ma yotu tuku ya la bo nga sa biyo, tamme chanye tamme diyao te ya bo ne, tu chong tu yare aphe bya digu, alon pyo bya lai de. Aku eri yu gao peyao dwabi le. Miyo ne te lai do, milao dwabi te na bi. Di yoko yumala ge ma, palo tu cha muri dwege dalesura, mewa mi talao pyo bya bao. Eri yu te tare kao tala jigu, อันยังจะขาดด้วยอะไรอาการนี้อาจจะในลูกจ้าเลยนับไปว่าอาการปองปองมาเลยกล้าสารีทาราด้วยอะไรนับไปอายุเท่าไรจะได้อภังปองมาเลยเอริสามีรีด้วยไปอายุเท่าไรจะได้กายอ่ะเป็นไงแต่ไม่ใช่สิมาล่ะทำมาหมดลงไปแล้วจะนอนไม่ได้บ่าวเสียอีแต่ถ้าเสียจิ๋วไม่เจ็บมาเลยไม่บอกว่าแต่ถ้าเราไม่บ่าวอะไรไปลูกยูมิวเพิ่มเลยสิ่งนี้เป็นลูกทารีมองว่ายูทูลูกคอยกว่า ประตูยาเหล่าทาราลีการ้องงานเลยไม่ติวกล้าสารีทาริสโรก็เลยบีบกามิโอปาราเลยเช่นไหนนะปอเอริยูมิวะประตูต้องลุยยาตะเลยสิยันเนี่ยเหล่าทาริยูทูเอพีพีแต่ชาประตูพีซีมิวเอพีพีนี่แหละแม่แม่ก้าวในเส้นเนี่ยต้องใจเย็นอาจจะสิเลยใส่ทาเลยมาเก้าต้องน่าเลยแม่แม่มุสวยเนาะต้องเนี่ยถูกเปลี่ยนไปด้วยอันนี้ปีเดียจ่ายน่าทำอยู่ดีด้วยแต่ที่ทาบอกว่าใส่เลยแม่บ้าไปทำมาไม่เลิกเลยเนี่ยโอเคขมิอารุมีตาสุดวะ จะโน้ตในเวลาวันพิโรกุญย์ปีบ้าไหมพามาอ่านไงวันนี้บ้าขมิอาชาวกาไทยจะเปลี่ยนกิจกรรมไปอีกวันนี้มั้งเจสุเตมารีที่น่าสุดที่ดูเอ็มอาเปลี่ยนทรายเขจังลีโดเร่นี่มั้งฮะเอริจังยาริโกเซงเวนซาเดตูปีปีที่จะน่ารีชีเอดวะเซียจีอุบะกาวนี่เองอูทบารีไลตัวปีโอเอริจังยาริโกมีนยาลีโดเร่เซียอีมองวิญญาณมองวิญญาณเจสีสุราพลูมิวรีเลยนี่มีอะไรที่เกี่ยวกับมิวรีเซงเวนซาลูละ โอเคเซ็งเวนซาเรียอีมองวิญญาณทุกสุราเวพีพีมองวิญญาณเจสีเวพีพีแต่บางวันได้มาเป็นเนี่ยแต่ที่แท้ๆเก่งวันนี้เดียร์อยากเปลี่ยนสีมิวโคราควาแม่น่าเลี้ยงพี่ว่าไม่สวยแต่ไม่ใช่อะไรอยู่แต่ตัวเป็นทาราเรียมิวบอกจะน่าจะบูราหรอแต่ไม่ใช่อะไรอะไรงูแต่ตัวเป็นไรไม่สวยแต่เวลาตัวมิวลาเสียอีแต่บางใจตัวเองไม่ได้แบบเจ้ารำมาดูพอตัวเนสุรามาเก้าสัวเวพีพีวันนี้จะคู่เวพีพีขอตัวหนาวเปลี่ยนมองตัวเนสุรา ได้ที่เดียวมิวเทตัวเป็นดาวเปล่าเทโลโซกาในมังงูเอริจังยารีเนปตาเปียวเซียจีอุบะกาวงาเชลเลนเปียวเปียลีโรเรย์เซียจีอุบะกาวเปียวเปียเนจังยารีโกนาทางเปียวในมังงาตัดเปลี่ยนชาไลดังเซียจีเปียวเปียบอกยาสวยเนาะเดียวทัวมังงูเยาทูพิพูมยาวารีทำไมแม่ก้าวในเยาวมิวเราห้องเมมเทมุนเนาะเทโลเล่เปียวว่าจะแค่เด็กเว่ยเยาทูเอพีพีเพียยาเวพีพีเซียเน่เปียวเราทาราเชลีโรมังงูเอติดที่อสวนสีเร่ ตัวกูนี่แหละแม่มันมาแก่ต้องพิมพ์เมื่อสุ่ยแอนดี้เนี่ยตัวยาวไปไหมนี่แม่แล้วแม่ต้องพิมพ์เมื่อสุ่ยเนาะอาจจะเจสุรียานายมาเลยจะรู้พิมพ์ยานี่มั้งเลยที่จะน่ารีที่เกี่ยวกับพี่เด็ดว่าเสียใจอุบัติการณ์นู้นสักปีเปลี่ยนทรัคเกอร์ลีโรเร่จะนี่ตอนไหนมันน่าไปใช่ไหมเลยจะเจเน่นี่มั้งยาวนานเลยนี่มั้งนี่เด็ดยานี่ช่วยเจมาดูต่อเลยมาวินาเรดว่าตีจ้ามือเราพิจารณานี่มั้งนี่เดียวเท่าไหร่ซอที่เนี่ยก็ไม่เอาหนูย้อ
ไม่ใช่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 ไม
เจสซี่รู้อย่างนี้ละจีล่ะนี่น้องอีหม่าอารมณ์ลงลงละจะมาบอกเนี่ยไม่มาอยู่รอมลงละมาบอกเอาเอ็มมี่ลังลูกพามาเจอหนูเลยกูช่วยที่รู้มีตาสูอากูยืดตัวพิมลงมาไม่ตีบ้าหัวซาเซ่ดีพี่เอาไว้เทียร์อย่างเดาแต่กว่าตีบ้าไว้มาสูรอจะไว้ตีน้ำยาชุดน้ำละเทียร์ลงมาจีน่ามาเนี่ยเนี่ยผิวกะตัวเป็ดเจสซี่สายกูจีอากูไม่กลิ้งกูเจสซี่ไปทบทวนด้วยใครเนี่ยตัวมากาเซียนมาจีแต่ลูกเซียนมาเนี่ยเนี่ยไม่รีดเฮ้กูช่ว
กูจะสั่งให้สิมาเล่าเรื่องนี้มาพูดละตัวมาอากูยิ้มไปละอะไรหรอกงานมาติวงานหรอกเล่าเล่าเสียพามาไม่เชื่อหรอกแต่ในตลาดอากูยิ้มไปยาวไปสอดที่ไหนก็ไม่เอาหนูกูเจ็บใจสอบไปบุหรือเจ็บใจสิ่งสุขให้ทากันเลยเนี่ยหรอลีตัวบ้านเด็กใครยังไงเนี่ยประตูพี่กูยิ้มไปยามาเจนได้ตัวเนาะเจน่าเจ็บใจอารมณ์จ้าเต็งเวกูปังไปหรอนิมังะตัวมาปาร์เรงเวกูไปเองเป็นเวกันเนี่ยเด็ดมาลาบีถ้าจะช่วยฉันสิมาทาไปยาเลย จริงวิวเอเซนต์ยานเนี่ยชัดเจนแล้วพี่บ้าไหมใช่ไหมยะนี่อารมณ์ก็ชัดตัวเดียวพี่นี่มาหรอกงานมีอย่างเสียไม่ใช่เปล่าเจ้าพี่ว่าพี่ยานเอาพี่ซีรีส์กูเรียกกูเตะชาพี่ยานเปลี่ยนทัศน์ตัวเลยดิที่เช่นนี้กูจะเนี่ยกันนี่ไม่ติดไม่ตาจริงนี่ดิอุจจาร์พี่เนี่ยจอมีตุลูกาเนี่ยเนี่ยด้วยขยันขยันเนี่ยมาทำอะไรพี่ยานไม่ได้มีมาพี่ซีรีส์ไว้ตัวละยาลาจีละแต่ไอ้น้องสาวเราสุดดิไม่มาอยู่รอมลุงเนี่ยจุเรนอ๋อม
Emang ngah sehe bimeh, tepat tapo maro doliu sedina kau ni, tercuh biasi usaha chana bayi, sedina ro doliu nejari. Emang ngah ro, elu gejo biasi diweh bilanya yang makabi, nisya dedlo ma, sorting meja bawi, suatu yatari ni, wangku sah bilanya redwa, nyaswa cina nilidori. Jina ma emang ngah, tercuh, kamyaru elu yoko bayani belu yara le piopau. Shwitiya, miyatema eriyo tuku, bebongbe niya lara surariko biopya lirore. Tamachai tami tidurane, ngale dota pipjene, tri tutu msensarawene, eriyo gu yudwa, inpua miburiyo biyate laida, miyau tiri talara, te ilo miyau kayaro raveli. Tapien, ayoka miyau ne te patoyo la. Ngale matiro bao kwa, te ilo miyau lumane senji kiyari. Nimaale nao ta tri tutu mmiroene biyantwa lirore. แต่เมื่อไหร่มาแต่มีเตียงในด้วยสิ่งต่างๆยังในเสมาที่ยอดตู้สิ่งก็จะสังขยาลาเร่ตู้เทน่าตลอดมาเป็นเนี่ยจะสังขยาไม่จีลาไปเจอมาเป็นที่จะน่าลามีจะน่าเพียบไปเลยแต่เมื่อไหร่ไม่น้อมยึดที่อายุที่อยู่ยาลาเกเรสุราเข้าตาลาเข้าไปเลยอะคุเป็นมาเลยแสนน่าจอนในสุดที่เราอยู่ตัวใจเลยจะแท้เอริโยก้าตู้กายมีรสสุดดาวอย่างไรสูงเข้าลาจงเล่นเตะเตะช้าๆมาตีเบาๆ จอสันไข่งาโร่เอริโอมิวยาลาติโอเป็นตู้ลาบิโอติมบีกาวสุดอ่ะอธิมบีกาวสุดอ่ะอธิเดนสกาเรโกเปียสุสุเอทิโรเดบะโกสตัวรีสุเอทิโรทันยาอจูจาวเมลายาตุโรเจเนปิโรเมียบยามีที่ตัวอธิเดนสกาสุบยานีอธิเดนสกาสุบิโอเปียตัวลีโอเร่สุเอทิอาร์โกโจยาโบจกาลเวบีบามาเมจิเดเดจอสันไข่งูแลนเจเยเน่สิบยาเลปยาเทนีร่า จอสันไข่งาโร่ตัวยงจีอาทาเรสยาจีเดอุทังโอตัวอจูจังโอเปียวเปียงลีโรเร่เอริสยาจีเย็นนั้นเมื่อมาตากราพิบิโรอัตชาวเซจอเอเยคันชินีร่าจอสันไข่เปียงลาโร่จอสันไข่จุกเกตลาเมื่อชีโร่สยายเมื่อชอบยานายบิลโอเปียวเร่ที่ยงมิวะเมื่อชอบลุมาเมียร่ามอบยานายเนสียนทาเรยงมิวะปลุนี่เนม่าเทียสิลุมียานายมูทวิเมจจะนอยาวตัวโร่ตัวละเทม่าชีบงบอโร่ ตัวอาจารย์สีมาเล่าเรื่องนี้ใจตุรีเบจันนารู้จะเนื้อสุนทรพิมพ์มาบ้างความมั่นใจว่าจะเพี้ยจะนี่ยาเดียวตัวหาเฉลยไหมไม่เนี่ยเป็นยามาประตูเรือเดือดร้อนสงสารจีถ้าเกิดรู้มองวิญญาณไม่ยากเลยแล้วก็มาไม่รู้จะน่ายากเลยไหมที่ยงมิวะเป็นลูกสุนทรที่เรื่อยๆเลยสิไอ้มองวิญญาณทุสระก็รู้จะเนื้อสุดดาวยาวเลยไปเลยถ้าจะไม่ยาวเปลี่ยนไม่รู้จะซ่าใช่ชาวบ้านสิไอ้เป็นยามาชี้ตาที่ยามาสิ มาเพียบเทเดนี่เนี่ยจะน้อยเอาโจซาปีว่าไหมจะเกลือเปลี่ยนยังไงเนาะไม่ยอมอายุลูกจะน่าอารมณ์เพียบปีบอกว่าโจซานใครเลยเอริสกันจ้าเลยค่ะเนื้อสัวสีอาทัดแต่หมูเพียงในมีดอรีอาเชน่าเนื้อใบเชนเพียบปีดีเนื้อเชนตีแต่ตีจะไปชาบีโมลินออกมานิมาโนรีชาวกูเปลี่ยนจ้ามาเพียบปีดีนิมาอารมณ์อดีตเก่าในเรื่องตัวจะร้องในเอ็มพีโอเวชินีบีเนี่ยเป็นยาวตัวมาเอ็มพีโอตัวละ เอ็มพีโอตัวเรียกใครมาน้าเรามาตัวเนี่ยเนี่ยแต่จะโชว์กูจ้าเลยนิมาวี่นิมาวนิมาวนี่อะไรตัวเลยงานอะไรปูนามิลูกคอรีปูนามิเฮาล่ะไม่เอางานมาตีไปเนี่ยนี่อะไรเป็นเจ้างานอะไรตีนี่อะไรตีอะไรบ่งานตีจะเอาตีลุยอะไรงานเนโน่เนี่ยนิมโนลาระนี่อะไรเอาไปจากทุกวันเนี่ยทุกทุกเดือนเลยเอร์มาดนิมาวมาเนี่ยสวยเอาตัวเลยดี เปล่าเขาตลาดจิ๋วเลยพี่เมียไม่ดีเมื่อที่ยาบีลาเนี่ยเขาตลาดจิ๋วอย่างอันยุติมีลาเข้าใจเนี่ยนั่นไม่เล่นอะไรรู้อะไรชอบอะไรทำไมไม่
บ้าเจ้าตุ้มยาเรียวไล่ไปอยู่ดูข้าไปนี่ยาอะไรงาดูข้าไปลูกเช็ดดำเข้าเปล่าฮะตัวเย่รอบ้าเสกดอตาเสกด้วยเจ้าอะคู่ลูกพี่ยาลาบ้าบ้าเจ้าตัวลูกเช็ดเดสระตัวลูกติดใจจ้าไม่จีบาลาอะคู่ที่อยู่บาลาเล่าตาเลยงาเอาข้อตาไปบ้าในนู้นจะจูเสียงลูกไปบ้าไหมงาลูกบ้าเจี๋ยตัวมาเข้าปูชาดมีอะไรไปเจนนายนี่ในตะโบงาตีบาร์เอ๋ถ้าเจ้าในนู้นนี่วิวยาลาลาไปเลยข้อตัวอะไรยิ้มจิ๋วเนาะ นี่เอาข้อตาไปบีเองตุ้มยาเรียวเราดูข่าวมาไปยังลูกคดีไปยังไม่ไปบาร์เอ๋อะไรอย่างงาเราลูกเช็ดดำเอาปูมะก้าวในเส้นเลยเย่มะก้าวหน้าเรียบเช็ดจ้าตัวลูกกันจะมาจ้าไม่เลยก้าวไม่เลยงานนี่เอาข้อตาจะมาเลยอะคู่เนี่ยเปลี่ยวยังมีอะไรป้อยมาชีเรจ้าสาวในใจมาก้าวไม่เลยมันแอบใจในใจใจงาเอ็งเนี่ยเว้นจีบาร์เม่เจสุดจะมาเลยนี่เอางามยังงามยังยาวกูยิบบาร์เม่นี่มาสิตัวจ้าตั้มใจโน้ลูกเช็ดในแค่ไหนเลยเม่ เนี่ยล้อว่าในพี่ไหนนะพี่รามาเหมาด้าบ้ามาพี่เสียบ่าวทะลุพี่ไปยอดจะพี่พี่เนี่ยเจ้าตัวเลยที่ใช่ไหมโซที่อะตัวเนี่ยกูโน้เรดวนโน้ลาบีนี่มาวันไหนก็ไม่เอาหนูเนี่ยท่าจะบ่าวพับพี่ตาเลยมารู้ไปเทมางาจีจีจะกล่าวไว้ดูนี่บางอย่างเลยพอเราเนี่ยมิวชีบอจีพี่นี่วีในยาวตากับยากระยาท่าโซที่พี่ไอ้เนี่ยไปกูจีไรเด้นี่มาวันหนูฮะลีจูกูพี่เอรินี่เอาหล่อตัวจ้าละ เอรินี่อยากได้ข้ามานี่มองอ่ะไปกางจูโก้แล้วในการจีเร่ไปเทมามีนี่เรื่องงาการดูนี่เรื่องด้วยไปดูคือลองเต้นเต้นดูนี่ด่างาเราโตจีเรกว่าพลุ่มเลยสวยแต่เราพี่บ้ามาละไม่ใช่เนาะตามยามอย่างอยู่ตัวปีรอใช้จ้าใจสร้างมาเวลีจะลองเนี่ยเอาเสื้อมาหรอไปตารีเนี่ยยี่ปีรอตามพี่พ่อมาเต้นจังเกลี่ยก็ต้องมีงาจีโก้ดูอย่างลีรอเร่ไปแต่ใจงาใจจะเล่าชีเรื่องด้วยตัวลูกเนี่ยจะโน้มมาไหนบี เอริกงาจีกูยาเรด้วยต้องยาวตาแหวนตาตัวจ้าเร่ก็ต้องมีงากะอตาแท้สีบางงาสีกาวยาปียาตัวรูดตัวดอกเวจีตัวดอกยายาปีรอมีอันนี้ยังหนึ่งกับนี่ยังบอกกูจะพี่จ้าเซลายานิยมยังเสียยืนเนี่ยลองชาตาตัวลูชินีบีต้องยาวตาจะจ้าสวนเนี่ยลีลอนาจ้ายาป้อนเทกูยาวดอกนิมังะลีกูยาไลเดไม่บาลมลูเลยงาพอขนาดตาลายเอาไหมจะนิยมการอนิมังอปอบาตัวให้ดูตาเทนจ้าร้าง เดี๋ยวนี้นี่มางาเจ้าสาวเจ้าดงในใจมาลายปีรอชาเลยบีนี่มางาเจ้าดงนี่มาไล่แหล่งชาพวยในใจจะนิยามมาอาจารย์แต่แต่ใจเลยดีงาที่แบบมาถ้าเจ้าอาจารย์ใจอย่างนี้ไปก็ชาวตัวยาจะนิยามยาวดอกเจ้าดงน่าดงจะมายาวนี่ดีแต่ต่างเงี้ยจะลงหัวด้วยด้วยก็อยู่ปีรออภงพื้นใจเลยดีอาจจะมาเราโยธุรกุศลนี่ยาถ้าเจ้าทุเรศทุเรศเส้นจะมีรอบีเอริตต่างเลยก็ไปเปลี่ยนเส้นลายเลยดีนี่มาอะไรไปเลยแต่ต่างมา แต่ตามันเอาตีเราปกว่าเทม่าพาบาลเลยลุมีดานี่มองอาพามาเปลี่ยนมาเปลี่ยวไปเฮ้ยได้ยาเอาเปลี่ยนสลาไปรอมาแต่ตาโก้เพื่อนเปลี่ยนอะไรด่าเฮ้ยแต่ตานี่มองถ้าตาไม่ใช่นุยาลาเกย์ยังไม่เข้าละเข้าไม่ทันอะไรไม่เอาไปลุมเลยเอ็งอยู่ตอนไหนลีพี่บ้ามาละกว่าตัวจ้าตัวลูกพี่นี่เราเปลี่ยนลุมเลยแบบพี่บ้ากว่าที่นั่งลีโก้เอรินี่มาทักเขยเลยแต่ เอเมนแต่ตาเจ้าสาวในใจมาชื่นเราไม่เอาไปรู้ที่นี่เลยตัวพี่รู้ที่ละตัวสาวไปดูพี่ราเลยอายุกูพี่ราละเข้าใจไม่เอาไปรู้ลาพี่ราเลยงาตัวเอเมนเทมาดูยาเลยเอเมนเทมาตัวพี่ตัวรู้ที่ยาละปอง้าแทนพี่ว่าไม่สวยอะคุ้มไม่ละเลยงาอยู่เลยตัวคุณยี่ปีรู้ยากแค่ไหนเทน่าบีที่สกัดเจ้าสาวที่เนี่ยงาไม่เอาหนูมาไม่เอาสาวเทน่าตัวเลยดิตัวเย็บยาเล่าในมาเลยแต่ไม่ใช่ชีวิตที่รู้พี่เดียวยาเล่าในมาไม่เอาลาบี เชื่อทุกเทตานเลยเทตานเลยกูเองูเตยูลาเรด้วยอุบาเชนเนตเจมิดูการอสิบุนิจาราพามาสิมาปูบานเนี่ยมีเหตุที่เอาทุเรียตู้อาจารย์ไม่ดูข่าวไปนี่เลยยกทุ่มเข้าเป้าเสียใจอุบากรรมมาทารุจะนอนอยู่ลาปีดาอีกเว้ยเสียใจมาทารุเลยกูยิ่งไปแต่หน้าเป้าทำไปไม่เอ็มาร์เราจะจำท่าบ้านในตาเหตุเสียชาบามีจะนอนเอาอะไรใช่ไหมเสียใจเองต้องปูไปไหนบ้างไหมจะลองมีบ้านเลยเสียชาดาวเปลี่ยนอะไรดี
เดียวเที่ยวหมอได้ปัญญาในเทปีธาราบ้าเจ้าเทปีธาราเลยวิญญาณขานาสุราบ้ามาไม่ด้วยสยามชิวเลยเนี่ยบอกว่าตนาสยามไปถ้าเพียงเดียวทุเรามาอันยันนี่ตัวเรามาปนเอาเอลูเล่มเข้าเบาฮะจนเราเคยมียาติดตั้งยาตาเนี่ยมาบ้าจนเราเฉยแต่ไม่สวยเนาะจะเนี่ยจะมาเข้าบ้านทุกคนตัวคุยยามาปนในงานแพทย์ตัวเรามางานเมียลูจะยังงานลูกปีนันเลย งาอยู่ๆตาตาอย่างเปียสิวไปลูเจน่าไอ้ลูกไปยาเจน่าลูกบ้านสิเน่มาตียายนี่เนี่ยยาอยู่สวยป้ามันลูเจมูเนี่ยตัวพ่อหงาตีบารีจะมีเอาไหมนี่เอาอยู่ตรงยาเลยตั้มใช้โนมิตาสูป้าเจ้าดูข่าวปีเกล่าเลยตัวว่าสิทำมาผิวเสมูลูกบ้านจีเดมาตียาลูเจเน่ไอ้ลูกลูเรียตัวลูเจน่ารีดังไหนตัวเสียเต็นโดราตะคุกรอบยังอยู่อะไรตัวมีอยู่สวยตัวลูกบ้านเจ้า ไอ้เรามาหนีมาเลยแต่พอเบาตัวลีดอเร่อะคุณลูกพี่พี่มาเลยแต่พอเบาตัวเร่แต่แท้เนี่ยป้าเจ้าที่มาลานี่จะนาลีเชื่อมาไม่เนี่ยแท้สายลุยเนี่ยนี่อาบุกเอาหน้าปอหน้าพี่น้องกูกูยี่เป็นเนี่ยนาชิวเลยพี่ฮาราปอทำไมไม่แต่พอเราไม่ผิวเสียเนี่ยตุรีเนี่ยเราไม่ได้จะมาอู้ตัวว่ามาเก้าหน้าเรื่องเราดอกงานเลยมาเก้าหน้าเรื่องเราอะไรเนี่ยเนี่ยที่มาเนี่ยเราแต่พอเจ้าเนี่ยเราเนี่ยไหนมาเลยงานเพื่อไม่รู้อะไรพี่พ
ตัวนี้ไม่ตีบาสินเนาะประตูมาไม่เปียวบ่าวเนื้อกุญยเปลือกก็ต้องมีงาจะยากเกินใจสุดเนี่ยเมื่อไม่ยากหรอกงาเราไม่ตาสุดเลยเส้นเปียวตัวเลยจุดเดียวเลยสนายตัววิงาสีสันตัวเลยเข้ามาในมารีพิสิริเวกีบ้าไหมเจ้าเปียวไล่เด็กเข้ามาหรอเพื่อคะแนนเปลี่ยนเปียกเวตัวเลยหรอเนี่ยน่าจะเนี่ยมันเอาไปในมีโนมาในมังเปียโนลาเลยโนลาเนี่ยยิ้มโอโชเวซาเลยยานในผิวรู้สีสันหัวตัว เวียนเปียสีเต็มยานเลยด้วยเลยไม่ยูเบย์ชวนแลนด์ทันชาวตัวเลยสายเอาดอกยานในผิวเบย์โซล่าผิวว่าชินีแล้วมีมาวมาละมันนี่ยานในโนยาเกเรก็ต้องมีงาจีอาโต้จีเรซีบางบุรีงวยโดยามาเบย์แต่ดอกมียาบ่าวงาซีอาแต่งเราได้ตัวยาภาษาเทมาเบย์ชีราสุโรตัวพี่เบย์ซีเบย์ยาลาบ่ถ้าเราท้องใจมาเบย์งวยชีเอตัวงวยมีชีเอตัวอยู่ในสลาระจะไปจำมาบ่จะแท้ไม่เอาตัวเราไม่เอาเมย์พามีมาเรา แต่เมื่อไหร่น้องอาพันตัวนี้เจเรมิโอลาเรคอนตลาจีเรกาโยตุลีตะคุยยากเกเรลูกพี่ตันจานไลเดย์เอริโอตุลีอาตระกูลเจ้าเสียเก่าในลูกพี่เรย์พระมายากะงารีอินยาจียังลูกพี่บีโรมะยาเบียโตตุตมิโอตาตาในลูกพี่ตันจานไลเดย์เอร่าปลุยมิโอเลเมนติตลาเมติบาวกว่าเมียนเล่เมียนไลยาบาวกงได้งาสวีทีโรเลเอริโอดูกาปีตัวหาลูกพี่ตันจารีเมน่างารู้สายพิสิรุเอเปลี่ยตีเดียมลาเข้าเด อะไรส่วนใหญ่แม้ที่เราเอาเปลี่ยนเปลี่ยนสมาอาอะไรมีเรื่องเหมือนใจทะเลเจ้าชุดทุนเนี่ยพัฒนาได้จังหวะจะชกเปลี่ยนเปลี่ยนอะไรได้เส้นเหมือนสาเสียไปที่ยังมือตายยายเนาะชนะมาไปทำไมไม่ต้องเต้นเนี่ยมาตรงนี้ทำใช้โนรูเวทุกขยอดเด็กกว่าอีทะเลเขาตาไปเนาะมาโดนแล้วว่าเสียดีมาทำไปนี่ก็ว่าตากูอีนี่ยาไปเก่ามาเลยภาษาโนยาไปเย่เสียมาชั้นมาตาพี่นี่ยายเลยมาเก่ามูเก๋ใส่ด้วยรูเวทเด็กจะซื้อเลยตัวเวลาไม่นิม
ยานีผิวงาหัวตะลุงอาเปิดเสียงอจุยเจนี่ละเปียสัสเซนโลเสียงสับปีบ่าวเนี่ยคู่ตะลุงงวยเบี้ยยาเรลุตะเรนจารีตะลุงยาลุอจุยลาสันไอนาโบอะคู่ลุงอจุยเปียเจสุเทมารีงานีผิวเนี่ยเลยตะกุดกะเจสุเทเซียมลุบ่าวเปียเมตุมลุงงาเปียบ่งานีอกุญีต้าวอองเมพาเลอจุยเทยูอองลุลามะหุบ่าว ที่เสียเนี่ยมาปาร์ตี้เสียเลยวิง้าวยังไปบ่าวที่เสียเสียวิ่งพาลมลุเลยเนี่ยไม่มาคุ้นอะไรละมาหอบบ่าวฮะถ้าประตูเปิดมลุเลยมาไปบ่าวง้ามาต้องเสียชีลูบ่าวทุเรศทุเรศทำไมไม่รอเวเน่นี่มาอีหลาเร่ทำไมมาเป่าหน้าเนี่ยเนี่ยเชกเล่ซาฮาริโกทบไปไล่ลีรอเร่ดีใช่ไหมน้าท่านลูเดียยังหลาเร่ไงเวลเงี้ยเราเด็กจอซังใครเมียเชดีจอซังใครง้ารอยานี่ผิวเนี่ยยี่ยนี่นี่สกัดเปลี่ยนนี่เรียนนี่มั่งอ่ะแกขัดตัวไม่นี่ละ แม่หัวใจเนี่ยก็ต้องมีงานจีลาปุตตะเรนี่มาไม่เอาละเข้าไปถ้าเราจีเนี่ยก็ต้องมีงานมีอยากบอกมันเลยแล้วไม่รู้ว่าเราแกเข้าหน้าไปแต่แท้แม่แน่ด้วยใจเนี่ยในตัวเวไม่เสียตะกุชินเลยลูกไม่มาเยอะทุเรศเดียวย่าไหลลูกแต่เรนจ่ายอะไรเข้าตาลาที่สกัดจ้ารอมันนี่มุ้ยมาชินเรียนยานี่ผิวอาบ้าแอ้อาเตนวาลีรอเร่นี่มาเวทาร์เอพิสิริวัดชัดจีไหลเดนี่มางานรอเอไอซีซีเอ็มยานี่ยังไหลเดมาเข้าไปอู้งานไม่อยากจะซาจะมาเข้าไปกว่า
แต่เดี๋ยวไม่อยากถ่ายสวยเลยสีกาวเปรี้ยวไว้จะรู้ป่ะจะน้องสีมาถ้าแกไม่ชอบเอางาตัวนี้จะถ่ายรอแต่ไม่ใช่น้องสีอยากเปลี่ยวตัวอะไรอยู่ทุ่มเมื่อเดียร์ย้ายลายลูกจ่ายขมิ้นเอาไปดูเปลี่ยวอะไรงาพันนี้ลูกจะโดนยังกะงาสีมาเวงาผสมตัวนี้จะรับไปเดี๋ยวสีอาจจะกัดเดียวกะจ้าเปลี่ยวจะรู้ไปที่ไหนนะบ่ถ้าเป็นแม่จะน้องสีมาเราไม่ชอบเอาไม่รู้งาจะคุยอะไรไปเลยไหมลูกจะไปพี่ทุ่มเส้นเนี่ยอยู่ไ
လေမိမကတော့ဘာမှပြန်မပြောတော့ဘူး။ညာနေဖြူချထားပြီးတဏ္ခါတော်ကြောက်ပြန့်ချက်တွေအပါဝင်မိမအောင်ဆောင်ပစ္စည်းတွေကိုအထုပ်တစ်ခုတည်းကိုထည့်နေတာဒီပစ္စည်းထည့်နေရတွေကိုကြော်စံခိုင်ကတရေပြုတ်မိသွားတယ်ပစ္စည်းတွေထည့်ပြီးတော့ကြားသိမ့်ဝင်ကိုပေးခဲ့ကနေမောင်ပြတ်ထွက်သွားလိမ့်တယ်ဒီခါကြော်စံခိုင်ကညာနေဖြူကိုမင်းလိုက်တယ်နေမောင်ကမိမရှိသလားမရှိပါဘူးဒါဖြင့်နှမသားချင်းတော့ရှိမှာပေါ့မရှိပါဘူးနေမောင်တို့ကမိသားစု၃ယောက်ပဲရှိတာဒါဖြင့်ဆော့ဆော့အမျိုးသမီးအတုံးဆောင်တွေကဘာလို့ဖွက်ဝဲသွားတာလဲကျမလည်းပဲတီးပါမလဲသူမတော့လဲတခြားသူပေးဖို့ဖြစ်ချင်းဖြစ်မှာပေါ့ကိုရွှေထီးရင်မိလောင်တော့မလဲလိုရဲပစ္စည်းတွေသူ့ငွေနဲ့စိုက်ဝယ်ပေးပြီးတော့တော့ပို့ပေးရလို့တရင်ကြားတာပဲကျွန်တော်လာတာတခြားတော့မဟုတ်ပါဘူးညာနေဖြူတော်မောင်သမားကိုကျွန်တော်မွေးနေ့လာဖို့လာဖိတ်တာပါကျမမလာနိုင်လေအခုစောလာဖြူလာပါလိမ့်မယ်ကျွန်တော်ကညာနေဖြူလာစေချင်လို့တကူတကကိုရင်လာဖိတ်တာပါအဲ့ဒီကြရင်ကိုအောင်သားကျော်လုံးလည်းလာလိမ့်မယ်သူ့ကိုလည်းတည်တည်ကြာကြာတော့ဖိတ်ထားပါလေမွေးနေ့ရက်ရောက်ရင်အိမ်မှာကျွေးမွေးဧကန်ပြီးတော့မိတ်ဆွေတချို့နဲ့တူဘုရမဘက်ကိုသွားပျော်ပဲစားထွက်ဖို့လေစီစဉ်ထားလို့ပါညာနေဖြူအနေနဲ့လာပြအောင်လာစေချင်ပါတယ်ကျမတတ်နိုင်တော့တော့လာပြအောင်လာစားပေးပါမယ်ဒီလိုပြောလိုက်တော့မှကြော်စံခိုင်လေးကျင်းနေတဲ့အမူအရာနဲ့ပြန်သွားလိတော့တယ်နေ့နေ့ပိုင်းချိန်ကိုရောက်တော့နေမောင်တို့၃ယောက်လေးလေတစင်းနဲ့အလုံဆင်းသွားကြပြီဒီချိန်ရောက်တော့မှတကြင်းနဲ့ပလိတ်၃ယောက်တို့နေမောင်တို့အိမ်ကိုရောက်လာပြီမမျော်လင့်မဲရောက်လာတဲ့ပလိတ်တွေကိုမြင်တဲ့အတွက်နှစ်ယောက်စလုံးအံ့ဩသွားတော့ဘာကိစ္စရှိလို့လဲရင်ခမရတို့အိမ်မှာဥပဒေနဲ့မကင်းတဲ့ပစ္စည်းတစ်ခုရှိရလို့တရင်ကြထားလို့လာရှာတာဒါလို့ပြောကတအိမ်လုံးကိုလိုက်လံရှာဖွေရာတက်တာတလုံးကိုတွေ့လိုက်တယ်အဲ့ဒီတက်တာကိုယူလာပြီးတော့တခင်ကြီးတွေအမိန့်ထုတ်ထားတာမသိဘူးလားဥပဒေရှိတယ်ဆိုတာမသိဘူးလားကျမတို့ဗာမားအမားရှိလို့လဲတကြီးမင်းရဲ့လူเจ้าတို့ထိုးစက်တဲ့အယုတ်တို့တွေ့ရင်တိတ်မထရဘူးယူမထရဘူးတက်ဆိုင်ရာမင်းတွေကိုအဲ့ရတယ်လို့ဥပဒေထုတ်ထားတယ်လေခမရတို့ကိုလှုပ်ဝက်တဲ့မှုနဲ့ဖန်စီအရေးလူရတယ်သိကြရဲ့လားဒါကလူเจ้าမှမဟုတ်တာဗဘူးထုတ်ထားတဲ့အယုတ်ပဲဒါမျိုးအိမ်မှာထားလို့မရဘူးလားမရဘူးမရဘူးခင်ဗျားတို့ချုပ်ကိုအတိမပေးဘဲနဲ့ဖိထားတဲ့အတွက်ဖမ်းပြီးတော့ထိတ်တုံးခတ်ထားလို့ရတယ်အေးလေခင်ဗျားတို့မိသားစုကဒီရရမှာနေလာတာလဲကြာပြီတခြားဘာပြစ်ချက်မှလည်းမရှိခဲ့ဘူးဆိုတော့ဒီတခါတော့ဖမ်းလာစီလာမလုပ်တော့ပါဘူးခွင့်လွှတ်ပေးလိုက်ပါမယ်ဒါပေမဲ့ဒီတက်တာတော့တင်းယူသွားလိမ့်မယ်ကျလို့ပြောစုကရုတ်ထုတ်ထည့်ထားတဲ့တက်တာလေးကိုယူဆောင်ကပြန်သွားကြလေတော့တယ်။တကြီးအိမ်မှာတော့ကြော်စံခိုင်နဲ့တမ်မချိုင်တို့ကစောင့်နေတာ။တမ်မချိုင်ကကြော်စံခိုင်ခေါ်ထားတဲ့အတွက်ရောက်နေတာ။တကြီးကသူ့ယူလာတဲ့တက်တာကိုကြော်စံခိုင်လက်ထဲကိုပေးလိုက်တယ်။မင်းလို့ကျင်တဲ့ပစ္စည်းဟုတ်မဟုတ်ကြည့်ပါအောင်ကွ။ကြော်စံခိုင်ကစိတ်လှုပ်ရှားနေတဲ့အမူအရာနဲ့တက်တာဖုံးကိုဖွင့်လိုက်တာ။သူကိုယ်တိုင်မမြင်ဘူးတဲ့အတွက်အနားမှာရှိတဲ့တမ်မချိုင်ကိုခေါ်ပြတယ်။မင်းတို့ရလာတာဒီရုပ်လား။တမချိုင်ကတော့မျက်နှာပြနေတယ်စိတ်ထဲမှာလည်းကြောက်ရွံ့နေတာသို့တော်လေကြော်စံခိုင်ကခေါ်တဲ့အတွက်အနာသွားပြီးကြည်ရတယ်ဟုတ်ဟုတ်တယ်ခေါင်တလာတွေကကြောက်ယူလာတာဒီရုပ်ပဲအဲ့ဒီနေ့ဟာရွှေထင်းနဲ့ဆန်တဲ့ကြော်လို့ယူသွားကြတာသူ့စီဘလို့ရောက်သွားလဲမသိဘူးဟိုနှကောင်စီကတနေ့နေ့နဲ့ယူသွားတာဖြစ်မှာပေါ့ဒါတော့ဟိုတနေ့ကမိမမင်းမအတုံးဆောင်နေဝယ်သွားတာငါမြင်လိုက်လို့ပဲကဲကဲမင်းလည်းပြန်ပြီးတော့ဒီเจ้าနေတော့မင်းရလွယ်ပြီးဘယ်သူမှမသိစေနဲ့ကျလို့ပြောဆိုကတမချိုင်ကိုငွေတချို့ပေးလိုက်ရပြန်သွားလိတော့တယ်ဒီနောက်တကြီးကိုလည်းကျေးဇူးတင်ပါတယ်ဗျာဒီအတွက်ကျေးဇူးဆက်ပြစီပြောဆိုကတူယူလာတဲ့ငချောက်ပစွန်ချောက်တွေပြင်ငွေတချို့ကိုပါပေးလိုက်ရသဘောကျကြေးကြနေလိတော့တယ်ဒီနောက်မှာကြော့ဆန်းခိုင်ဟာအဲရီရုပ်ကိုယူသွားပြီးသူ့ဆရာကြီးတက္ကရာရှိရာနေရာကိုသွားလိတော့တယ်ဆရာကြီးပြောတဲ့အတိုင်းစုံစမ်းလိုက်တာမှန်ဝင်ရောက်တော့ပြင်ရလာပြီဆရာကြီးဟေးဟန်ကြတာပေါ့ကွာဘာဖြစ်တာလဲဆရာကြီးဘာမှဖြစ်ပါဘူးတိတ်တိတ်ဆန္ဒထင်ပါရဲ့နောက်တစ်ချိန်ကောက်ယူလိုက်ရနောက်တစ်ချိန်မှလည်းရခင်တစ်ချိန်ကထပ်ပို့ပြီးတော့ထုံကျင်သွားတဲ့အတွက်ပြန်ချထားလိုက်တယ်ဒါကြောင့်နောက်တစ်ချိန်မကင်ဝင်တော့ဘူးဒီရောက်ကတိတ်တိတ်ရှိတယ်မသက်ဆိုင်တဲ့သူတွေစီမှာထားလို့မရဘူးဒီတော့ဘယ်လိုလုပ်ရမလဲမင်းနဲ့သက်ဆိုင်တော့မင်းစီမှာပဲထားပါလိုတဲ့စီရင်ညောင်းကလုပ်ပေးမယ်ဟုတ်ကဲ့မင်းတူနဲ့တွေ့လိမ့်မယ်တွေ့တဲ့အခါကိုလိုချင်တော့အရင်ပြောပြဒီအခါသူလိုချင်တာတောင်းလိမ့်မယ်အဲ့လိုတောင်းလာခဲ့ရင်လေမင်းနေနဲ့ပေးနိုင်ပေးလိုက်
ไม่ยอมไปรูปเพียงเลยตัวเราจะน่าไปยังไม่รู้จะน่าอะไรยามาไม่เข้าผู้ตัวไม่เพี้ยนไหนนารีดาวนี่เป็นอะไรลงเลยเสียอีเมื่อกามเพี้ยนไหนนารีมาดาวเนี่ยบอกนารีอยากเปลี่ยวไม่สวยมาวันยุทธศาสตร์จะคู่เปลี่ยนจะคู่เปลี่ยนเลยสิเดไม่อยากรู้เดียวอยากตะกุลูเจย์ไม่แน่ตาสายเนี่ยรู้เรื่องอยากตาจะช่างกูเปลี่ยนไปยังเลยไม่ตัวเราเนี่ยจ้องสังขัยมาตัวนี้เนี่ยยังกูเอริยูกูอยู่ตัวลีโร่เลย เงาเดชเชมาร์โรจ้องสังขัยเลยมองไปหลายตัวเอียวยาชัดเจนเอียวตัวเลยมองในตัวเลยปีหน้ามาฉันนี่ยังตัวกูวุ่นวายตัวยาวไปนี่ไม่ตัวเลยงานนั้นไม่ปนนี่ไม่ขอลาลูกที่อยู่ยาวนี่อะไรจะจับพี่หัวทัวร์นี่ไม่พอเฮาเดนี่อาจจะเอาชราไปนี่อาจจะขายหน้าเรื่องปีไหนตั้งล่ะเรื่องปีไหนเนี่ยเนี่ยเชื่อใจเจ้าเรื่องปีไหนงานตัวจะคู่เปลี่ยนปีอาเม่จำบุญยิ้มยาเรื่อยยาจะคู่คู่บ่ในงานนี้นี่มาไม่เข้าละ มันนี่เจ้ามูงาสิทามาเก่าเนี่ยตุรีแต่พัดเต้าดูข้าปีเจนใจชีเดตุรีแล้วว่าจีเดตุรีเนี่ยนิลุมยาวูแต่เราตั้มยาอากูตุรีว่าแต่ว่าป้าเนี่ยอะไรถ้าเจ้าเงาเปลี่ยนปูปีบ้าป้าเป้พี่เพี้ยคู่เหรอเนี่ยงาเลยเที่ยงนี้บีงาใครน่าเร็วปีเฮาเม่พาเราปีเฮามาเลยคู่บ้ามางานเนี่ยเสียงเปลี่ยนไปหรอเยอะแรงแต่แรงลาพอนี่เด้เอริตูยามเรนเจนตียางามยินเจเน่ตุนยาแต่จะช่างดาวเย่เนี่ยแต่สายเนี่ยแต่จะช่างเปลี่ยนปีอาเม่ก้
ดีมาโรอภิเยมียังอาลุยบีจันเนตุรีอัตตะกุใจตาตาอยู่บีโรไอ้ลูกพี่ลายยาฉันนี่เรียกปองยี่มาเช็คเนปยาวตัวเร่จอสันข้างะนิยามะกับยากยาท่าสเวบมาเจนทารีตตาพงอพลายเดอจุ้ยมาโยตุมิชิโรบีนอตันนี่มันน่ะโมเลนาโรตัวจัดเตรียงเอาตะคุยาลาบีแต่ชาโมบีตัวเอ็มาเตมุยเนียมาช่วยได้ลาพเนกูเฮเซนสุดมาเตยสองตัวบีสุดเร่ เอริตเรงาสายุจ่าชาวตะชาวเกี่ยท่าตัวเร่นอกจากนี้มันอะไรเนาะไอ้ยาวมาชอบเยอะเสียงเยอะเช่นนี้กูเห็นเสียงล้างหูตุยาบีเลเวนเนี่ยยันหาตัวไอ้มาก็เชื่อเนี่ยสวยบางอย่างเลยตุยาเร่ที่ตรงเนี่ยจะเสถียรมาบีตุยเนี่ยมาตะวันเกิดตัวตัวเมกเลียมาอาการเป็นกรีการีโยตีเนี่ยตีส่งตัวเร่สุดเลยตรงที่เกิดสารยาโรอัตตาเบบีมาอัตตาอยู่อะไรพี่เปียโนดาพี่เปรีโดเร่ บรมอากูลุงเอลุยเอตุคูเปียวเวซาตัวมิวเน่ทลาบีอันนี้พ่อเอกอุตส่าห์นายตัวมาจอสังไคนาพิบีเร่ตัวเองมุ่ยเนี่ยเชิดเอ็ดวะแล้วก็ยังนี่เองมานี่เชนี่เนี่ยไม่สวยแต่งฮาริโกเพย์บีโรเอแกนจุ้ยมุ่ยเร่จ้าบีเอริมิวมาทับองเสียกูบ้าบรมอาบากูขอลาเร่จอสังไคงาอาจารย์เพย์ขอเร่ด้วยอากูพิจตัวอาพ่อขอบีไล่ลาเกจเจมพิบีเร่จะน้อยเอ็มมุ่ยเนี่ยมาเคมีเยนี่เนี่ยตัวเร่อากูลงไล่ลาบีระเจสุดเดมาริขมยา ทีนี้อากาศเตี้ยเช่าได้ลงในเมจินี่เนาะอยู่ในเต็มลาเจ้าแต่แกรอดในเมตาโซนี่ไปไหมอาจารย์ตายามุชีเนี่ยตันยามาไปแต่แกเตี้ยเช่าได้รอจ้าบุเร่แต่เสตี้ยเอากูรังกูจ้ามีบุเร่ตัวมันชิดลาบไปทีนี้มาบลูเทรนด์อยู่ในชินยามาเลยแล้วแต่เสตี้ยชี้เลยรอดในจ้ามียาไปทีนี้มาลาเรตุรีจะช่วยด้วยใจน่าจะมีชีตีเลยพามยาเลยทีนี้มาจับองยายเด็กค่ะเตี้ยกูว่ายายมีเด็กจับองในมาปลาลาเด็ดเอ้ยรอบาดเจ็ดเลย กูยังได้ปองเนี่ยมาเตี้ยปองปองเนี่ยเอริตัวมาจากเกมาอันนี้ซุยเนี่ยดูบีอ่ะเตี้ยทัดเดือดรูปย่อต่างจาราบีจันวาเราทำอยู่เรื่องจิมชิวถ้าจังอเมริกาทับปองยังไม่รู้ทับปองเสียมาขอลาจีบาลาอะกูทีนี้มาทับปองมีอะไรเนาะตัวยังไม่เปลี่ยนแล้วมาแค่นี้นี่อะไรซุยเสียมชีจันพามีเราซุยนี่เปลี่ยนมีงามาทำอยู่เรื่องจิมชิดาพามาจำเนี่ยมาลมาเนี่ยพารีมีอะไรไม่ในจาราเลยกูจะสังเกตง่ะ ทีนี้อาม่าเตี้ยเชี่ยลูกพี่ตัวเร่ทับปองยังเลยทับปองยังขยันเลยตัวเนี่ยดูทับปองเนี่ยมาปล่อยจะเจอลูกพี่เร่ถ้าเราไม่ใช่นายมุทมาเร่จะนอนเล่นแล้วมันขำเอาถ้าไม่แม่ตัวพี่ตัวเราเอาแต่ชีดีเรียบยาทับปองยังรู้ทับปองเนี่ยมากูเนี่ยดูเตี้ยปองปลาไหลเอเดียเนี่ยดูพี่อัตตาตีเตี้ยเรียบยาทำอยู่อย่างจะเก็บเอาเปล่าบยาลูกพี่เนี่ยเนี่ยกูมีมีเช็คกับพี่ในจารุเจ้าในจาราวะจะนอนเล่นที่นู่นมาในกีระแต่ตอนนี้ดูว่าเว้ อามาเบทีนี้อากาศเย็นกูไปร้องงามยามเย็นบุตรบุลุเลยอามาเบทีนี้อามาโรขมยานเนี่ยจะนอนเนี่ยตบหัวใจเอ็ดเอาได้ใส่เนี่ยเจ้าเนี่ยทับปองเนี่ยใจเลยยานเนี่ยพี่ว่าเดียวเทตับปองมีใจเนี่ยด้วยจ้าตู้ซานเนี่ยเดียวด้วยใจเจ้าซานใครโน้ตยาวการอ๋อเดียวเช่นทับปองเช่นสียายใจอู้ซ่าเจ้าซานใครยาวเดียวน่าโซลาผิวใหญ่เดียวแต่รู้เนี่ยอภิมาโรเอาเจ้าตากะใหญ่เดียวกำลังเสียกะเอาเจ้าตากูกำลังเนี่ยใช่เนี่ยเนี่ยเทียนสวรรค
ยงจีเดียดว่ากำลังเชียร์สิวตัวกูรันจีเดีย
พงทารีเอาไว้เที่ยวกลางเดือนปีแม่บลูบ้ามาเอาตาเจ้ากูจีไรดังตอนมันด้วยบ่าวกำลังมาเลยน้าแท้ช่วยดูช่วยดูเส้นสามนิ้วไปเนี่ยกำลังเคลื่อนกับในชาไลนิโรดีแต่พวกใหญ่เจงกีซาปีรอเอาตาเจ้ากันอนาคตชาลาปีรอไม่ดีซอสว่าพาทุจารามยันจารุเลียบยาบ้ามาโมบ่าวยาขมยาบงกำกังเวจีปีไรตาบ้าโซลาผิวอัดลงเวียดตอเลยเอาตาเจ้าใส่เทมารอมากลางลาบีน้าดอกปอดบ่มาเปียงเงยจารี จอสันไข่งาจ้าเต้นเอ็งวิริโกเชนบีบีทับปองเสียปีได้ทับปองนิโกยูยาวลาลีโดเร่ทับปองอัตลายเนี่ยงานนี้ผิวเรื่องเงาตัวเร่โคจอสันไข่มาละทับปองเนี่ยยาบีละชาบีอะไรลาโปปีเนี่ยขมยาลงมันทำเอาทุจริตอะไรกูพิจารณาสิลูกยาพามยาวาลีที่ทับปองจีบเอาบีอะลูลีบีพันนี่หายเลยตัวทับปองใหญ่ตรงอาจจะเอาเทปมาบีแต่ยาพยานนี่เปล่าปลาละเลยจะนอนเล่นมาเส้นซาเดอร์ดู มาหกกามาเลยอ่ะตัวหน้ามายาวเนี่ยเตี้ยไปพี่มาเว้ทับพี่เอรินี่มาเตี้ยสิเดสระอแมนพี่เนี่ยบอกแต่รู้ไหมยูซาร์มาบอกทับพี่แม่ตัวตัวการเราเสียมาเก่าเสียไปพอรู้พี่รู้เลยบ่ะเอรินี่มาทับองยังรู้เตี้ยเนี่ยดูดูดูยังตัวกำลังกำจับปูอันนี้จะคู่กูเนี่ยตัวยาจะได้รู้เบี้ยวแทนใจเอ้ยรู้เลยห้องแม่ไม่เทมาอุบยาลูวีมาแกนจังเตี้ยสุราชิจัดเตี้ยไปทับพี่แม่จะคู่เราสิเดียบ่ะที่ทับองรอขมยาตัวอุบยาปูกลางเลยไหมพอรู้จังเลย ลูวีมาอุบะแต่งจากอุบะยาวตามอยู่ในชีเร่เจ้าจ้าทับปองยังไปรออุบะแต่งเว้นตายมาเก้ามือตัวไม่ไหลไปรูปย้อมมาเลยฟังเลี้ยงเจ้าตัวลูกปูมีอะไรรู้เลยไปย้อนให้ปอบยาอากูไปรูเฉลยงานเลี้ยงเจ้าจะดอบเอาทับไปแม่ทับปองในมารอน้าเดียวป้านี่ละอันแม่เมย์แต่ยังหัวตาลามหัวตาลองานเลี้ยงตีเราจะมารอเต็มอยู่จะมูทับปองกูเรียกปีนยาในลูกทาร์อ๋อไม่ใช่นายมูลาไปรูเจ้าทับปองมาเลยอากูไม่ยิ้มอยู่ละ ตัวนี้เอาสโลงะจะมาเอาปูแบนิจาร์เลยเนเน่เราเยี่ยมิตรุอชิตาเดียวกันเดียวกับมาเก้าจะนำเงินเล็บเช่นไหนนาเวจะมารอเซทิมาเต้ปีรอมาเต็งอาเจมูเอไอตานิบาฮะกูเนี่ยพามาปัตติยามามาเข้าดาจะมาเล่นเสียงเหมือนสาวเอาทำไมเจ้าเนี่ยนิมานุเองอ๋อไปเดี๋ยวลาชาตัวให้ลูกเต็งจาร์เลยเดพาชาจาร์เลยงานเล่นเต็งจาร์เราไม่ติดบ่าวนิมานุเองอ่ะตัวตาลีตัวลงอยู่ตัวให้ลูกเบี้ยวแต่งจามีเดตัวตาลีมาพาชิตาเลยเอ๋ อายุเดียวชีลูทะเลจารีพายุเล่นเราไม่ติดหูงานนี้ผิวเสถียรมาโรจะลงว่าทุรุจ้าจ้าในมังเวตัวเร่ไม่มาต้องสามเพื่อสิริอาจารย์โอตรียามิลีโรเร่เสถียรมาเลยเส้นเหวี่ยงสามหูเพียมีเร่จะนี่รอในมังในตัวเย่เอริจ้าโอเตเตจ้าจ้าไม่มีอันจีบุเสกูทามิลีโรเร่งานนี้ผิวสนาปีวาร์เร่ลูสวามีน่าจะในมังเอมาลูเจริมาชีเร่ใช่มาในมังยาวลาบีในมังในยาวลาเนี่ยดอบี งานนี้เอาด้วยจริงนะปากกิสานชิลูเล่ไทยมาว่าในเราเส้นอมลูลาไม่เส้นที่บ่าวยาบมาตัวมาว่าแต่ชาวเราไม่บ่าวงานนี้เอาไม่เสียชิลูบ่าจะได้ยาไปให้ด้วยนี่เองเราลาชาไปตัวละปาพิสิริเล่เอเจ้าเลี้ยวบ่าฮะไปเลี้ยวเลี้ยงยังงาเอาเปียบยาจะมาจีด้วยนี่มาว่าเอริโยตุเล่จังเอาเปียบยาไรเด้แต่ไม่ใช่โน้ตช่วยที่เราเดินเข้าใจละเอริโยจังไรเอเจ้าไม่บ่าวตัวเนี่ยมาเก่าในสิลบ้าสิตรีจังเพียดาว่า ในงานที่ยากแก่ตุลปีแก่ลูลาตัวกูยี่ปีอะไรป้าแม่ลูกทำอะไรตัวว่าไปลูเต้ที่มีรีชิตเลยตัวสีมาลูจะน่าตั้งอยู่ลูยาเร่ก้าวหน้าเพียบๆมาก้าวหน้าเพียบๆพอฉันน่าใจเย่ช่วยงูยันนารีตั้งอยู่ลูยาเร่เนี่ยตั้งอยู่ตีตลางาป้ามาไม่อยู่ป้าลูเลยเอ้ยลูตั้งอยู่ลูยาเร่เพียบสิริยาโกเน่มาไทยแต่นารีไปยามาปองาเอ้ยลูมีมาลูเจมูโกเน่ไทยแต่นาไปอยู่จะเน่อู้มาอยู่ยังงาตัวจ้าเนี่ยมีตัวมีเดียวกู ตัวกูยังอยู่ลุยอะไรทำไมไม่เสียแค่อยู่ตลอดบ่ลุยยังไม่ไม่ได้ยามามาหอบปูตลอดนี้เนี่ยอยู่แก่ยังเสียเปียตัวอะไรขามาก็ประมาณไม่เชื่อใจยังเชื่อหนูรีบไปพี่ยามาบ่ในเปล่าแม่มาเลยตลอดไปก็มองในลุยเดียวกูเลยอาตาเดียวสีว่าพี่ยังลงในเนี่ยมั้งล่ะสีว่าพี่ยังลงลุยอะไรเจ้าเสียงกลางเลยด่าเนี่ยตลอดเจ้าเสียงกลางในยูทูบบ้าเจ้าเต้นสีทาราเลยตัวงานนี้นี่ไม่เปล่าลุยเต้นทาราบ้า แต่ชาตุรีเลทยาวตัวเองเลยมาพิจารณาเรื่องทัพพิมาสโลหรือมาที่ยาวเต็งทาราบ้าในตู้มีอะไรล่ะมีอะไรงาเป็นยาวตู้ตัวใหญ่อ่ะต้องชดลายกล้ามีตัวมีเดียวป่าวไอ้แต่เนสเซจะเล่าเพื่อสิทธิ์ตัวนั้นไม่ปนนิมิลูกคนเลยชดลายล่ะเราอะไรเด็ดเด็ดจะจำมาจีว่ามาติวเนี่ยเปลี่ยนเส้นในรูปพิมาบ่เนี่ยไม่เลี้ยงเราโตลายรู้อะไรล่ะไม่ใช่ไหมจะใช่ในเวทตัวเรื่องมีตัวมีอ่ะต้องสั่งเลยอ่ะตู้จะมาเข้าละเข้าไป ตัวเองแค่รู้เว็บพิเกตาวะไอ้รู้เว็บพิเกลูแต่ชาตุรีตีตัวหาพิมาบ่ประตูเลยยัง
ก็จะสร้างใครไม่พิมาบ่เอรินี่อาตัวนี้ดูเกเรเลยถ้าเพียงยอดทุกปลายดูอายุใครนะตัวละเฉพาะบ่เข้าไปเลยเดี๋ยวจะเอาปนมียางเอาอีเมลอะไรไปตัวลงอาตีบีบีถ้าไม่เดี๋ยวทุกตัวละที่ยาวตัวเราเต็มกามูยอดทุกคนเราได้ยังมาตัวนี้สีว่าเปลี่ยนไม่เพียงแต่กูหันเดียวแต่ยังไม่ตัดลงเตยตัวอะไรเลยอาตัวนี้จะไล่เดี๋ยวทำยังไงเพื่อตัวเองนั้นมาวันกว่าเดียวเลยเตยตัวอะไรมาแล้วเฮ้ยเดี๋ยวยอดทุกตัวละที่ยาวตัวเราเต็มกามูยอดท
ตาตัวใหญ่อัตตาจะช่างกูตัดเฉยก็เสียอัตตาจะช่างเปลี่ยนไปใหญ่เลยเจ้าเสียก็เลยด่าฮะเป็นได้ไหมมามเลยฮะงาเราเจ้าสังใครเลยทีโยตุยาวตัวกระดาปตุยปาเพียมเลยลูกเช่นตาบ้ามาในน้าส่วนนี้ละงาส่วนนี้น่ารู้กูสิทีเลยไปเลยเนี่ยด้วยเจ้าสังใครงาเนี่ยตาบ้าจ้าลูกปุ๊บเป็นยามละมาเจ้าลูกโยตุกูอัตตาเปลี่ยนไปเนี่ยเดี๋ยวข้าไปมาเอางาส่วนนี้ละไอ้ลูกเราชามเลยละงาใส่ทีอะมันไม่ตัดไปเนี่ย ปลุกนี่เนี่ยโจ้สามเอสตัวเนาะอาตาตาอธิคารายเมย์ลูร้อจะลูรู้ยังมันละเถอะไปทำไมยามแค่โมเนี่ยอ๋องาจะลูไปเด็กเกศส่วนอีตาละงาใส่เทมาชีดาวพิวราบะไม่ยอมตาใส่เนี่ยพิวราเลยมาเข้าเป้าเนี่ยจะโดนมียากาเสี่ยงเวซานีจาระไอเทมากูเอาตาโจ้โจ้สามใครนัวชีจงอาชีนีละตัวละเถอะก็ยกตัวยาวตาไปสุดเลยกะกูเอาตาโจ้จะคู่คู่พิมายอเนี่ยจะคู่คู่พิมายอใส่เทียดรีบไปรอปูเนมีเด นี่เปล่าเลยสักการีอะไรอันนั้นเราตามเราเนี่ยงานเวกูเอาตาโจยิ่งทำปีตลอดเลยที่ตัวมิวเนี่ยเปล่าเราไม่เข้าป่าวฮะโจ้สังใครงาตัวเนี่ยเปลี่ยนไปกูเดี๋ยวข้าไปมาสู้รู้ป่ะเก็บป่ะจารีท่าไรป่าหรอกงานเลยตัวนี้เอาสองเส้นเหมือนสาบ่าวงานนี้เอาเปล่าเอาไหมในส่วนตัวพี่ลามลาเราไม่ติวทะลุสกามยานี้พี่ก้าเปิดมองกูตัวจ้าสิเดี๋ยวผมอยากได้เจ้าหน้ารีกูเปล่าเปล่าเลยเด้จ้าเราจะต้องเข้าทุสนาไปเข้าใจงานเลยทุสนาเนี่
ปลาล็อกก้าตาลูกคอเรตเยตสิริยาโรเป็นยามามสูนี่อะไรมาชิจาราวาเบจะรู้จะปูเนี่ยมาทำยูริยาโรงานเลจารามาจ้าบุตรอยู่จะไปไหมกูลองตาโจทย์ก้ารอใจไม่มาเกาลาอูนี่อะไรตุนยาจะไปไล่ปีรอส่วนปูเป็นยามาเบเนี่ยตุนยาจะขัดเลยเส้นสายมือชีตีตลาดงานจ้าก้าพามาทุเรทุเรศเส้นสายมือบ้าบุ๋มยานิพุยเบว่าจะคู่กูเอเจนเจเนพยาตั้งลอยไปยามาเบทับยังสาวสาวงานจ้าส่วนเนี่ยสุรากายอ มันเลยตามลูกพี่ตัวเราไม่เอาละจะรู้เราไม่เอาเปล่าวะสิที่อาจจะเกิดกูสู้ในลูกพี่เราปะงาบอกว่ากันตุ้มยารีเนี่ยเชื่อใจพี่รองกูรู้จะน่ากูมีอยู่ในบีเม่กูเชื่อมาเชื่อในตัวรีกูจะเก่งเก่าในตัวรีรอไปรอมามิสทรียาเซมิโอมาท้าจับเอาไปดูปอมาให้พี่ๆอาจจะไหนเนี่ยสิ่งนั้นเนี่ยพี่สิ่งนั้นเนี่ยเป็นลูกพี่จับไปไปเลยกูพี่จะน่าพี่รองพี่น้องลูกละจะพาตาพี่รองเราอย่างนั้นทำมาตัวเราละ เนี่ยเป็นรูดได้ไปเนี่ยพี่เรศร่างอาทิตย์ไปจะไปไม่จะขาดจะลีมาแต่เช่นนี้มีอาจจะเลือดสีตาชาสีเช่นนี้จะเจจะขาดจะลีเนี่ยเทนเดอร์ลมหอบเพเน่โฮชีส่งมาอย่างนี้ตัวน้ำมาอย่างนี้ไปรอน้ำส่งมาอย่างนี้ให้รูดเช่นนี้ตัวชีส่งมาอย่างนี้ใจย้อนเนี่ยเป็นรูส่งพี่มาเลยงานอาจารย์เลือดสวยหนอที่สักหาอาจจะอาจจะคือไปเนี่ยจะเก็บเยอะหรอนี่ฮะลีแต่ช้าเนี่ยไอ้มารอต่อเจนโดเม่ก่อนหน้าตานี่ตัวเดียวก็เช่นแค่
ตัวป้ามาประตูอาเปิลใส่ชีสราติจารีไอ้ลูกเราประตูอาตัวนี้เพราะว่าเลือดเว็บพิจารณาสราส่งพิจารีจะลูกส่งพิจารีเนี่ยมากำปากาตนาเรียนฉันตาลาเสียหายเรียนป้ามาไม่ไปเอาชูเซนเนชเซนเนจ้าเวอุซาปิยารีนี่สิอาที่สกัดจ้ารางาจะเก็บไว้ตาบาร์เรียนเนี่ยผิวเย่จะเกี่ยวงานเนี่ยป้ามาชูเซนเนมีตาเนชเนียจ้าบาบีแต่จ้าในที่คุกคือพิจารณาส่วนอื่นบุบันนี่ละบ้าจะเป็นไหม มาลูกชาวเมลมาน้องชายตัวเราชินีมาเป็นเนาะอาแค่แค่สุราโรนี่อะไรมาชิมาบ่อาแค่แค่วูเจียเทนี่เราพิเศษเราเป็นเจ้าบ้ามเลยจู่ๆแต่ตามมาคุยเราลูกส่งเสียท้าพี่บีสุยเราจะไปรอพิเศษตัวมาบ่กามาบีพลูกแค่แค่ไปพิเศษเสียงยังสั่นไปรอพิเศษตัวมาไหมงาบ่มาเช็ดสุราจะเก็บไปละจะเก็บบ้าเชนี่มาติงท่าร้าโต้จ้าบ้าบีไม่อยากท้าโต้ลูกเราเทนี่นะคุมาบีคุเราง้าแล้วเข็นไปลงมาหูละ พาไปพี่ๆป้าอาจจะไม่ปัตตานัยงาจะบูบีรอตัดดีสีส้มเช่นนั้นเนี่ยเนี่ยสิกรอชิจูมีเดบอกว่าด้วยจูซามเอเทนิรุเลจูเดมเจนเซียรอมีถ้าเจ้าติดเจ้าหน้าไม่เอาไหมงั้นจะเอาจะเกลี้ยงแขนไปบีบอ๋อเนาะอาคุเทมียงเดียวนะงาเอาชุดเดียวเลยสูดีเลยงาตัวบ่เลยคุเทน้ำเลยเดียวละงาใส่เทียมในแต่ยังอาคุรู้สกัดและแขนเปียบบุวิโอจู่ยังมาเราไม่เข้าบุตัวบ่เปล่าบีละตัวบ่เปล่าบี
มันยอมเลยไหมที่สุดเป้าตัวเลยใส่เทมาเลยพี่นี่มีดีแต่ลูกสาวการนี่มองเลยเปลี่ยนตัวเลยด้วยเฉยๆเนี่ยเนี่ยไปเฉยๆยาวนี่บีเปลี่ยนเอาเยอะกว่าจะคุยลองได้สิเนี่ยแต่เลี้ยงเฉยๆนะอุจจาร์ทนุนี่ได้ไหมอันนี้เยอะกว่าด้วยมาเฉยๆดีอันนี้ต้องมีอะไรคุยเอาในเราเลยก็ยังไม่ใช่เฉยๆไม่ตัวแต่เสียใจช่างละมองเลยไม่จ้าอย่างแม่เนี่ยหลังนี่นะเฉยๆแม่แม่เนี่ยช่างละยาน้าสาวอันตาจะรู้นี่ได้เองอยู่ยาวลาบี จะเข้าเวรจะเข้าช่วยในตัวลีอาน้าสาวมารออันตาจะเข้าอยู่ยาวตัวเลยไปดูเลยเต็มเลยหืมน้าสาวเที่ยวตัวลีด้วยนี่ไปดูเลยงานนั้นไม่ปนในไม่เลิกเลยนี่อดตั้งลงงานลาลาไปจะปนในมาปนอย่างนี้มาเอาละเข้าใจเอริกเรียเต็มในไม่กูจะไปไล่ตาว้าวมาตาปานีนี่ลูกจะน่าปีบ้าไหมไม่ยาวหรอกไปอยู่ว่าลูกแค่ปีบีจะลูกย้อนสู่การเชื่อกูจะลาลีด้วย น้าตาเนี่ยก็ยาวใจขาแต่เองอ่ะจะมีเรื่องเงือบยานาตัวเลยอังตาเจ้าเตี้ยวันตาลุเตี้ยรักลุเปียนี่ละตัวเองก็ยังเด็กขาก็เขาเนี่ยจะลงยาวหลายตีเดียมละใจใครแค่นี้ยามเดียร์ละมันตีหูอ่ะคุณตาลุเตี้ยตาลุเตี้ยตัวจะโดนยานี่เลยนี่อ่ะเจ้าดาวลาบีอังตาเจ้าเตี้ยวันตาลุเตี้ยแบบนี้ตัวตาปงเนี่ยมาปงปงนี่เตี้ยตาลุเตี้ยพี่มาละเตี้ยตาลุเตี้ยมาเข้าปูลุตาลุเตี้ยหืมนี่อ่ะเป็นลุเตี้ยเลย ที่รับบอกอากูอาจารย์ส่งเปียบยามีทะลุสู่กามยานิผิวกาเจ้าทุนเนี่ยปฏิเดตุติทารีอาจารย์ยาริโกตู้กูกูเปียบยาไหลทะลุสู่กามยานิผิวกาเจ้าทุนเนี่ยปฏิเดตุติทารีอาจารย์ยาริโกตู้กูกูเปียบยาไหลลีโรเร่จะนี่มารอบยานิผิวทั้งโอลูดิอากาซิเวลายเน่ซาดะซาวลาเปตัวรังประตูไปไหลตาเลยจอสังไคยานิผิวกาซาเวโกเปียบีรอพลายายานิผิวอังตาจอเลมิชิโร ถ้าจะงั้นเนี่ยต้องเล่นแข่งปีบ้างงานนี้ต้องเล่นแข่งปีไหมต้องเล่นปีเดียวนี่มางานเราจะเนี่ยพี่ไม่เอาสวยเนาะนี่นู่นเองมาอันนี้สวยยาวลายเลยไหมจะรู้ยี่ตาชาราที่สาวพยายามจะยกเทียนมือพี่อะไรแท้ยกชามงที่เสียดีปลาลีโดเลยไม่เก่งพากันเลยเนี่ยอากูพี่ตัวเอจังหมดเลยเปียบยาทาร์เรด้วยแต่ว่าเลยติดแต่เราตีนี่ดีที่นับยานี้พี่ว่าตัวเองมาชีเร่ไม่เคยกูเสียเลยนี่บ้างก็อากูใครล่ะยาอาจารย์จะรอปลาลาบี นี่มองอะไรเอาตาจอเตะส่งในตระหนกจ้าแค่วิบเฉยๆด้วยใส่เทมาสวยใจดอกเวนิบีนี่มองหัวซาปีพลายปีรอนี่มองซาแพปีเด็กขาเขาจะเนี่ยยี่เน่จ้าก้างารุ่มยองเลยทาร์เรชเนบีอะคุระยาวลาบีปอพลุลมเลยยี่ป้ามาเจ้าป่านี่งานนี้ด้วยแต่ฉันลงมือปีไหนน่ะแอนดี้เน่ด้วยไรยี่เชียร์เน่กากวยปีบ้าเม่เน่ดูคู่คู่เพื่อตัวมาสวยลูกบ้าถ้าลองเล่นมาสวยมาเนี่ยงานนี้ผิวยี่ลุยมากันที่อาสุรศิบาตี เนี่ยดาวรังมันยองเล่นไปเนี่ยยากแค่ปีมารอตีตัวแกน่ะวันนี้เราเบาอู้อาจจะไม่ใช่หน้าไม่ใช่ต้องยังยาวเดนี่ยาวยี่มารู้ที่มาล่าสร้างนี่บ้าไหมหวังทางไหนด่านี่มาเอ๋ที่นั่นนี่มามีงานนี้ผิวเรียมาทลาบีเนาะเสียงจีอุบังกังเสียในเองอุตส่าห์ตัวลีโดเลยเอริงเองยาวดอกอุบังกังเนี่ยเต้นตัวยาเรด้วยอาจจะเจ้าเนี่ยก็เปียบยาไหลตาจีเปียบยาดีเปียบยาไปรอต้องยังยาวเดนี่ไปมาเจ้าสังคังที่อ่ะงานนี้ผิวเสียสีใสงูยาวลาบี งาไปไล่เตะสายยาเลยมั้งล่ะเนี่ยตะโบ้ฮับไปเลยงาอีฉันจะไม่หนีจะเนี่ยลุยออกมายัดสะเต้ตุเรศวยมาเปิดเตะเฉมูจอสังไข่เมียนากว่าคะแนนเปียตัวโตเลยเฉเช่นเปลี่ยนเปลี่ยนไล่ไปรอเมียนพี่อาทาเวลางามาน่าแทบย้อเสียสกามชิโร่เดลูซวยเลยปีดาบาเบ้น้ามาต่างเอาอสุมสุเน่เมียนบาลูเมสรางารุตีเอทาวิเมมเจ้าผู้เนลูลุยออกมาเนี่ยสะเสียนิยาเทสัยเตยด้วยหน้าเวนิเสียมชิว จะลบย้อนหลังจอสังไข่เลยเช่นทับยันตัวลีโดเลยยาวไปเฉยงูยาวดอกยานิผิวรูนิเองูเลี้ยวยาวลาจาระนิมังโซทิงยังไม่ยาวเนี่ยเสียใจอุบังกังหนุเลี้ยวตาเพียบไปเลยเสียใจอุบังกังปลาลาเรด้วยยานิผิวรูอาลังมาอาศัยตัวลีโดเลยยาวไปเฉยงูตีทีร้องทุดูจ้าจ้าปามะมาจุยาบียันหน้าไปเฉยงูลาบีลูเจตีตัวร้องมาคุยเอาแต่หนุ่ยซาจาระนิมังอารอแต่ใจอยากไปกูเล่จีดี
เนื้อเรตันในมาร์โรกางเนื้อผัวเปลี่ยนเปล่ามั้งล่ะเนื้อเนื้อหนาวงาจีบยาสิจะเลือกเปลี่ยนเลยค่ะเอาไว้เมื่อเช้าเพื่อจ่ายเลยปอมนั้นมีเนื้อหนาวมาช่อมอลาปามูริมาชิโรเบอสเวทันนี่เดบลูตาเป้ปองสามิวพี่นี่บีเนื้อหนาเนื้อกูบอกมาเลยเอาไว้เฉลี่ยปังนี่ด่าบลูจังที่บอกว่าเปลี่ยนตัวอะไรลูเวตยาโรไม่สาดจะดูเว็บบีโรยกหาเปลี่ยนหนาวว่ะงานนี้เอาไปลูกเกจิบยามเลยอะคุมาโรไม่ยาโรงาบอกว่าส่งยาตัวบี เนี่ยเขาที่อยู่บ้านเราได้เลยที่งานลูกที่อากูตั้งผู้ลาลาบ้าแต่ลูกสวยเนาะงาตาตั้งไปรอง้าที่อินดาที่อับเช่นนี้บีเนี่ยมันตั้งผู้เนี่ยเราไล่ตาที่งานที่อากูตั้งผู้เวมล่ะง้าตาตัวไปรอเนี่ยน้าเราลุ่มยาวอ๋อตาจังล่ะเนี่ยตั้งไม่สวยง้าผู้ว่าสิริไปยิ่งจู่อยู่ง้าเพ็บบีบ้าไหมเพียวเพียวสุดๆเนี่ยอุบะกางไปทางเรกมองสิเนี่ยไปยิ่งจู่อยู่เพชรชาบจะไล่ดี ดีเทนิโกมีเนาะอัตมาจีนี่เดอุบังกามีจงหลุดตัวฮิโร่เลยนิมาตรวจสอบยินตัวรังนิมางานรอบยี่สิบก็ไม่กะพยายามจะอายุผิวทารีตอนนี้มีกะอนาคตเนี่ยนิมาบังคับหนูกันเลยเด้เนี่ยที่บอกว่านี่ก้าวเนี่ยผมบอกว่ากูเปลี่ยนภาษีลงอาสุดังไปเก็บไว้เนี่ยตลอดตั้งปีรอจะรู้เปล่ากะเลยเป็นงูมาไปเลยเด้ตัวต่อปนมียาพามาเลยไปจะอยู่ได้จีนี่ละอาจารย์จารมานิมางูเปลี่ยนลงไปเลยไปเอาไว้เมื่อจีก็เปลี่ยนช่องอาเอรินิยามาเลือกทัวร์ตัวลีโร่เ
ทุกสาหร่ายตาลุยเดียวไปเดียวไล่ตันนี่เลยไม่สากังอ่ะไม่เอาตัวจอมลุยลุยไปออกมาท่าเกดีนี่มองอ่ะตัวบอกมากางเกล้าท่าจ้าเซตนากางเจนี่ตาผิวสีเจนสุราอสวัตถ์สองสีวายแทบปูไปออกจากกูจีเลยมากางเนี่ยไม่สาหร่ายเนี่ยตาเปลี่ยนท่าไหนจ้าบ้าละแต่แกก็เอาเสียไปนี่มองอันนี้มันเพี้ยเด็ดว่าอารมณ์วันตานี่จ้าเลยที่เทมารอเนี่ยเนี่ยผิวเดียวกับวันตาสองตัวเดียวเพี้ยนี่ลีดอเลย เฉยงะตะกางยันเฉยงูจ้าลาบีสายโยจ้าชาวเน็ตบ้านเว้นเจนตะคุหลงอามองยี่ตุยพงอ่ะเตยเสกยี่ตันนี่ลีบีที่เฉยมาเจ้าสังขันที่ยาวการรอมไอตีเบนี่ตุยเอแค่เนี่ยมาอายะตั้งนี่ละตุนับีมาสเวบมาเจนทารีตะตางยี่จะลงสีดีเอริตะตานับีมารอปงนมียะโยทุกันสีนี่ละโยทุกันรอยี่ตาสวามีสีนี่จ้าสังขันอ่ะรอยะตั้งไลโยทุกูจีไลเนี่ยพี่นี่ละตุเสกเทมาเนี่ยเอาไว้งะเฉยนี่ตะคุกูตรียานี่ดี ข้างในลูบีแต่ตาด้วยมาโยทุกูเท่าข้างในตาเนี่ยปงนมียะโยตัวเบาเลยจึงนี่งาตัวลูเดียวตัวแต่ปีบ้างาลูเรตัยหารามยาบีถ้าเจ้างาเลยข้างในลูมาหัวดูไม่สาบเบาเยาวในบีไม่สาบเบาเยาวดอกปูเก้าหน้าบ่งาตัดชนเอลูเรียมยาตะข้างลูยาหน้าบ่จึงข้างงาข้างหน้าลูเบบีเนี่ยเนลูชีเดอตะกูเบมีวันนี้เรากาตาเรียมายาปุ่ยเอ็มชิวลูเวกูเลน่าญาราเอ็มชิวในข้างในได้ลูเดียกูตัวแต่ปีไหม ยังไงงานลูกจะเนี่ยลูกเดียวกูอัตตาปีบ้างง่ายมาเชื่อตัวเรียนะเนี่ยใจได้ลุยอัตตากูปีเมย์จะรู้เลยเลยกระดิบไปไหนด่าที่ข้าปองนมียาเอาไว้เมจิโกเขาไม่ชอบตัวทว่าตัวปีรอมาจอสังไข่มาเสพบุญยาบีแนวนี้พี่รู้เอ็มมาที่ยาโกตั้งยันเซลล์ไรยาแนวนี้พี่โกตั้งเพียแค่มาโกโซยนี่จะน่าเพียบีเลยนอกจากกับที่เอาใจข้าตัวเนี่ยมีบารีอัตตากูต้องอยู่เมาด้วยบุญเดียร์จะเจ้าน่าเพียบีเลย ถ้าเจ้าใส่จะเทนเทนเนี่ยยังกูจะคอยบีจะคอยเต้าเนี่ยจะน่าเพียดีเนี่ยเนี่ยไปยาวดอกปงนมีเปลี่ยนลาบีเนี่ยพาลาลูกตาเลยงานลูกจะเนี่ยอาจจะจะชาวยูอาเมสโรจะได้ข้างงานอยู่มาเนี่ยแต่เพ่เฮ้มันลูกป่านี่งานนี่ยกใครเนี่ยตัวเลยงานมันตาป่านี่จะลูกเปลี่ยวต่อเลยมียาเราเป็นเนี่ยปงนมียาตัวนายยาวลาบีแต่เพียดจะไหลลีดอเลยเจ้าสังขัยตีตัวบีต่อเลยน้องเสด็จจะตนาฬิกามาปีทีบี ไม่สาดเวนี่เรื่องปงนมียาญาติเราขับไปนี่เรื่องเพียงช่างเล่นนี่เรื่องตัวเจ้าอุตส่าห์สั่งอาเอ็มยูทูเน่ติดตามกูอยู่ตอนสี่ปีเป็นเรื่องกูจะช้าใครในเดย์ที่เพียบเจ้าที่เพียบแค่ไปรอทบแค่ใจค่ะนี่มั่งงูเอ็มเอไปเลยนี่มั่งงาคือปุ่นมัวเจ้าต้องหนีใจมายาวนี่เองงาหัวลาเข้าบ้านี่อาเยี่ยงเราไม่เข้าตัวไม่สาดไปยาวนี่วิสระงาขอท้าลูกเพียบบ้ามาละงาเนี่ยพามาเล่าเปล่าค่ะ เอาสิ่งเป็นไรเดชารู้จิตชี้เนี่ยเอาเลยงาตัวพี่บ่าวีตัวเล่มจากเกี่ยงเรามาบ้าก็มีเลยงานนี้เอามาเจ้าเปล่าลาเข้ามาเมย์เฉยงะยันนี่สั่งเฉยงูยาวนี่บีแต่ช้าตัวเรียนมีมาตีมาสุเรด้วยเอ็มรีเฉยงูดอมาตัวเกจจะนับเชื่อไปเลยนี่มามาปองนมีชี้เนี่ยกูตุยอยากเลยดอเลยปองนมีเนื้อรู้เรียกตะกุมตะปานี่หรอฮะเนื้อสาจะเนื้อสาเต้าเดียวงาเวจุบ้าเมย์เนื้อคู่เหลือไม่สาบไปยาวเนี่ยงาเสียมกามูเนื้อบ้าเจ้ารู้เรียวแต
ngasih mana dia cini maro, luriu mata panirau, nelo jenah sih ngau piobah,
ก็ไหนทำยังอาลูกปีบ้าไหมงานนี้สิมาจ้าจ้าในกุญยามาไม่เข้าตัวเบาพาลูเลยมาจ้าเกี่ยมาสารุจิยาลาไปรอง้าหุบยังขอร้องมาเลยเนี่ยที่บอกว่าสัวอันยังส่งลมยาวปลาสิลูเวงาสุดังปีบ้าเลยแล้วแต่จะไปแค่จ่ายค่ามารอไม่มาช่วยเนี่ยก็อัตยุ่ยจีลาวิพเชเดสารุจิติยาวยาวลาเราปากิสานสิลูบาลีมีสิมาอย่างนี้เปียสิลิปยาลาอยู่ลาบ้าเอ้าทุกคนเป็นยังไงติดจันทร์อะไรก็ไม่ไล่เลยเราเลย ชาวทุ่งยังกูวันนี้ติดตามเรื่องไม่ไล่เลยเราเลยมาเกะยูเอชเนี่ยยี่เป็นไรด้าบ้าสารีเอทีบีอาจจะชามอบผู้อีโยทุ่งยาเสพติดกางโต๊ะสิผิวเส้นโต๊ะสิจะน่าเพียงอัตตงพิวากาการจูชันตายาเสพสิบาลีไหมลบาสิเนี่ยอัตตงพิวากาตัวต่อจูตายาเสพสิบาลีมอหาสิเนี่ยอัตตงพิวากาตัวต่อจูตายาเสพสิบาลีเนื้อสุริยาสิเพียงอัตตงพิวากาตัวต่อจูการตายาเสพสิบาลีกูพิวต่อการตาย กูท้าต่อสิทธนาการได้อยู่ทุกะเต็งอุสังเจนปีบาลีมีงาก้าไทยเดือดรีเลทเฮียงยี่กางจูชนายาบาลสิสุริยุเจเน่ที่ยกกูอสิยันลูกปีรอเป็นเรื่องกูมีอะไรด่าบ้าทำไมไม่มาไทยเดือดรีเลทเฮียงตัวบีมาเชื่อต้นอะไรเชื่อแค่ยาเราเสียมาเก้ามาอูอะคุณรอยกตัวเรามาลูเรียไปยองกาจาวไม่สาววันยันทัดดูยองในบีถ้าจะงาเว็บยันเต็งตัวบารอมีมีมังสิเทมารอเสียมาเก้าเพียงไม่ต่อเลยพามามาจัดตารอบาจี กิสวานาดียาเกเรปงนมีเย่ที่บัวสัวลุ่มยาคุยยาบาสิลูเบงาสูดังปีไหลปารอเร่ที่พิพิธภัณฑ์พิพิธภัณฑ์ปีอ่อนล้านเงี้ยจารีคามาโรนิมาวเนปยานิพิโรและทลายจักรีโรเร่งาใส่เทมาโรเร่อะคุเจนียาวเจทีเอ็มจะคุลูเวทเนมีราเนี่ยอุทลูปันสังวยามิลูเปรุงามะมะมยองเลยเย่เกบ่าวอะคุลูจะเก็บชะลารอพลูแคนซาเล่ปีอ่อนปอมยานิพิโยเนี่ยมะปีอ่อนละปีอ่อนปอมาปอมาอภิเชษงสงา งาใส่เทียนในตาเดลูเนเบลด้วยตัวจริงเหรออะคุณงาพิจารณาได้พิเคลูงาด่าพี่เฉยไม่บาร์เลยเนี่ยบอกว่าจะเช่าเราอะคุณรู้พี่เฉยเฉยเนี่ยแต่ตอนเราในตัวยาวงาจูซาปีบาร์ไหมงามาเวจีไม่ชันตาปีไหมเนี่ยใส่ชันตาสีนั้นเนี่ยอย่าอารมณ์รอจูซาปีไหนมาเลยงาด้วยรู้อะไรอะไรบาร์ไหมงาเอาตะเกียบเช็ดมาเข้าละเช็ดตาปอเช็ดเช็ดเนี่ยตาเนี่ยไปงารู้ยังพวกขี้เล่นกูเช่าเล่นชาลาปอมาเก้ามูละ มีมังงะยาสวัสดีในตัวเรื่องมุยานในพยองะเขาเนี่ยเป็นอะไรลีโร่เลยที่นี่ก็สตอรี่ว่าชนิยานในทั้งเรื่องเดนส์แต่ปีเกิดอารอสาเหตุที่เรื่องเต็งขาอีตาทารีกิสปานาดีปงนามิสุเรเซงเวนสาวเวสและสาสงโอทั้งเรื่องเดนส์แต่ปีเกิดอาวนาฬิกาที่มาสวยเลยบริษัทเรื่องจันทร์แต่สีเมสและจังยาริโกสาเหตุเวทเช่ทั้งเรื่องเดนส์แต่ปีมาพิจารณาสามยอดจิชูอาเปิดเช่นชาวอังลบยอดใจเนี่ยที่นี่สิสันในนอสตาบารีเช่นเป็นลูกเจสุบาเช่นาฬิกามาเปลี่ยนเลยสองดี